อกราบนอบน้อม พระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน หมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งของหมู่เฮาตังหลาย ขอกราบไหว้สาบุญญาปารมีธรรม ท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม เจ้าอาวาสวัดปากตางเจริญ ผู้ดำเนินรายก๋านเสียงธรรมแสงอรุณ และรายก๋านอู้จ๋าภาษาธรรม พร้อมไปด้วยพระสงฆ์องค์สังฆเจ้า ภิกษุสามเณรทุกรูปทุกองค์ ตี้ต้านได้เปิดวิทยุฮับฟังอยู่ตังวัดตังวา ด้วยความเคารพอย่างสูงสุดยิ่งครับผม ขอแสดงความนับถือ สวัสดีลุงหนาน แล้วก็สวัสดีน้องเจเจ ช่างคอนโทรลของเฮา ผมขอกราบสวัสดีเณรก้อยจันเมียงเหมือนกั๋นนะครับ ผมขอกราบสวัสดีตุ๊ลุงนวลคนรูปหล่อเฮาเหมือนกั๋นนะครับ ขอเจริญปอนแถมครั้งนึ่งเนาะ วันนี้เจริญปอนหลายครั้งเนาะ ศรัทธาญาติโยม ขอเจริญปอนคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน มาแล้วเน่อ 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 มาแล้ว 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 มาปะกั๋นในรายก๋านธรรมะเปื้อชุมชน ตางสถานีวิทยุแห่งนี้ อันมีสถานีวิทยุ 104.50 วัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตต๋าของท่านอาจ๋ารย์ ท่านพระครูวิสุวัฒน์ วรกิจโจ แล้วก็สถานีวิทยุ 100.25 เมกะเฮิรตซ์ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา โดยเมตต๋าธรรมของพระเดชพระคุณหลวงป้อสุจิตตานุรักษ์ แล้วก็ท่านเจริญ แล้วก็สถานีวิทยุห้วยตองสักเรดิโอ 98.75 สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 สถานีวิทยุมนต์เสียงธรรมตี้อำเภอแม่แจ่ม และทุกๆ สถานีตี้เปิ้นฮับสัญญาณในช่วงเวลา 2 ทุ่มเป๋นต้นไป หลังจากตี้ห่างหายไปเมื่อวันอังคารตี้แล้ว เพราะว่า ฮะ พี่สุวัฒน์เปิ้นฮับสัญญาณแล้วครับ วันอังคารตี้แล้วอาตมาภาพติดงาน เพราะว่าติดงานเตสน์ เป๋นงานขาวดำตี้บ้านสันปูเลย ตำบลศรีเตี้ย อำเภอบ้านโฮ่ง จังหวัดละปูน ศพของป้ออุ๊ยมี วรรณไทย ก็เลยบ่ได้มาสักกำ ก็เลยท่านบิ๊กป๊อดของเฮาเปิ้นก็ได้จัดแตนไปในวันนั้น วันนี้ปิ๊กมาแล้วเน่อ ศรัทธาญาติโยม ปิ๊กมาแล้ว วันนี้อยู่ตวยกั๋นตั้งแต่ 3 โมง มาจ๋นเถิงบ่าเดี่ยวนี้ แล้วก็ยาวไปเถิง 4 ทุ่ม วันนี้อาตมาอยู่มาเถิง 5 ชั่วโมงตวยกั๋น วันนี้นะ อยู่มาเถิง 5 ชั่วโมงตวยกั๋นวันนี้ แตนท่านบิ๊กป๊อดไป 2 ชั่วโมง แตนตุ๊ปี้นัท อำเภอเวียงป่าเป้าไป 1 ชั่วโมง รายก๋านตั๋วเก่าแหม 2 ชั่วโมง เนี่ย ศรัทธาญาติโยมว่า 5 ชั่วโมงตวยกั๋นวันนี้ อยู่ตวยกั๋นตั้งแต่เจ๊า และศรัทธาญาติโยมจะไปก้ายกั๋นเตื้อเน่อ จะไปอิ่มหน่ายก้ายจังกั๋นเตื้อ รายก๋านนี้ดำเนินรายก๋านโดยอาตมาภาพ สามเณรรักษ์ ปัญโญนันท์ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา ศรัทธาญาติโยม อาตมาเจิญจวนคณะศรัทธาญาติโยมได้ไหว้พระ และสวดมนต์สืบโหราจาต๋า เปื้อขจัดโควิด และขจัดโรคภัยไข้เจ็บต่างๆ หื้อหนีไก๋จากเมืองเหนือล้านนาของเฮา และหนีไก๋จากสยามเมืองยิ้มของเฮานี้ บ่หื้อได้มาใก้ในประเทศสยามเมืองยิ้มเฮา และเมืองเหนือล้านนาเฮา เฮาจ้วยกั๋นสวดมนต์ขจัดโควิด ขจัดโรคภัยต่างๆ ใผมี ใผตี้เกียมน้ำมนต์ไว้เนาะ ก็เกียมไว้ เดี๋ยวอาตมาจะเป่าผ่านไมโครโฟนนี้ จะไปเอาไปใก้หน้าปัดวิทยุ จะไปยองหลังวิทยุเน่อ เอาไปยองหลังวิทยุแล้วก็ต๋ำเข้าใส่กับบ่มีอะเน่อ วิทยุตี้เยอะนะ บ่ได้ปานเตื้อ บ่ได้ฟังเน่อ เอาไก๋ๆ เอาหมอกยองใก้ๆ อะ จะไปปัดใส่มัน เอาละ ศรัทธาญาติโยม เฮาไหว้พระและสวดมนต์เนี่ยก่อนเนาะ เจิญจวนคณะศรัทธาเฮา กราบนึ่ง กราบสอง กราบสาม อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ ต่อไปเฮาจะได้เริ่มสวดมนต์เน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เตวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัม ปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขา โพชฌังคา สัตเต เต สัพพทัสสินา มุนินา สมถคตา ภาวิตา พาหุริกตา สังวัตติ อภิญญายา นิพพานายา จะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหนตุ สัพพทา เอกัสมิง สมะเย นาโถ โมคคัลลานัญจะ กัสสปัง กิลาเน ทุกขิเต ทิสวา โพชฌังเข สัตตะ เทสยิ เต จะ ตัง อภินันทิตวา โรคา มุจจิงสุ ตัง คาเน เอเตนะ สัจจวัชเชนะ โสตถิ เต โหนตุ สัพพทา เอกทา ธัมมราชาปิ เกรัญเยนาภิปีลิโต จุณฑะเถเรนะ ตัญเยวะ พนาเปตวานะ สาทรัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิทธานาโส เอเตนะ สัจจวัชเชนะ โสตถิ เต โหนตุ สัพพทา ปาหินา เตจะ อาพานาตินา อาพาธาตินานัมปิ มเหสีนัง มะคะหะตะกิเลสวะ ปะตานุปติธัมมาตัง เอเตนะ สัจจวัชเชนะ โสตถิ เต โหนตุ สัพพทา ยันตุนนิมิตตัง อวมังคลัญจะ โย จามนาโป สกุณัสสะ สัทโธ ปาปะกะโห ตุสุปินัง อากันตัง พุทธานุภาเวนะ วินาสมินตุ ยันตุนนิมิตตัง อวมังคลัญจะ โย จามนาโป สกุณัสสะ สัทโธ ปาปะกะโห ตุสุปินัง อากันตัง ธัมมานุภาเวนะ วินาสมินตุ ยันตุนนิมิตตัง อวมังคลัญจะ โย จามนาโป สกุณัสสะ สัทโธ ปาปะกะโห ตุสุปินัง อากันตัง สังฆานุภาเวนะ วินาสมินตุ มหาการุณิโก นาโถ หิตายะ สัพพะปาณินัง ปูเรตา ปารมี สัมปะปันโต สัมโพธิมุตตะมัง เอเตนะ สัจจวัชเชนะ โหนตุ เต ชยมังคลัง ชยันโต โพธิยา มูเล สกายานัง นันทิวัฑฒโน เอวัง ตวัง วิชโย หิ ชยสุ ชยมังคะเล อปาราชิตาปลังเก สีเส ปัทวิปุคคเล อภิเสเก สัพพะพุทธานัง อัคคัปปะโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุตติตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ลัพพันตะเต ปะทักขิเณ โอมพุทโธพุทธังฮักษา โอมธัมโมธัมมังฮักษา โอมสังโฆสังฆังฮักษา โอมพุทโธพุทธังอะระหัง โอมธัมโมธัมมังอะระหัง โอมสังโฆสังฆังอะระหัง โอมพุทโธพุทธังกัณหะ โอมธัมโมธัมมังกัณหะ โอมสังโฆสังฆังกัณหะ อายุ วัณโณ สุขัง พลัง อิติปิโส วิเศษเส อิ อิ อิเสเส พุทธนาเม อิ อิ อิมินา พุทธัง ตัง สุ อิ อิ โสตัง พุทธปิติ อิ ปัญจมาเร ชิโน นาโถ ปะโต สัมโพธิมุตตะมัง จตุสัจจัง ปะกาเสติ ธัมมจักกัง ปะวัตตะยิ เอเตนะ สัจจวัชเชนะ โหนตุ เม ชยมังคะลัง อิมัสมิง มงคลจักรวาลทั้งแปดทิศประสิทธิ จงมาเป๋นก๋ำแปงแก้วตังเจ็ดจั๊น มาป้องกั๋นห้อมล้อมรอบครอบทั่ว อนันตาราชเสมานาเขเต สมันตา สัตตโยจนะสะ สัตตสหัสสานิ พุทธจาระปริเขเต รักขันตุ สุรักขันตุ อิมัสมิง มงคลจักรวาลทั้งแปดทิศประสิทธิ จงมาเป๋นก๋ำแปงแก้วตังเจ็ดจั๊น มาป้องกั๋นห้อมล้อมรอบครอบทั่ว อนันตาราชเสมานาเขเต สมันตา สัตตโยจนะสะ สัตตสหัสสานิ ธัมมจาระปริเขเต รักขันตุ สุรักขันตุ อิมัสมิง มงคลจักรวาลทั้งแปดทิศประสิทธิ จงมาเป๋นก๋ำแปงแก้วตังเจ็ดจั๊น มาป้องกั๋นห้อมล้อมรอบครอบทั่ว อนันตาราชเสมานาเขเต สมันตา สัตตโยจนะสะ สัตตสหัสสานิ ปัญเจกพุทธจาระปริเขเต รักขันตุ สุรักขันตุ อิมัสมิง มงคลจักรวาลทั้งแปดทิศประสิทธิ จงมาเป๋นก๋ำแปงแก้วตังเจ็ดจั๊น มาป้องกั๋นห้อมล้อมรอบครอบทั่ว อนันตาราชเสมานาเขเต สมันตา สัตตโยจนะสะ สัตตสหัสสานิ สังฆจาระปริเขเต รักขันตุ สุรักขันตุ โอมติปะสหมังสะ ดาบเตียนก้าวัดวา ลุกเป๋นเปลวไฟ สลีกั๋นไจ กูเตียนนี้ ปราบเมืองผีมากู้ดาว บ่ฮู้กูเจ้นเต๊า ปราบกิ๋นมา 101 7 ภาษา กูก็ปราบได้ ใต้ปื๊นฟ้าเหนือหน้าแผ่นดิน เก๊าลิ้นกูก็เป๋นน้ำ เก๊ากางกูก็เป๋นแม่น้ำใหญ่ กูจะออกไปท่วมหัวผีต๋าย ป๋ายลิ้นกูเป๋นดาบเตียนก้า ใต้ปื๊นฟ้ากูบ่กั๋วสัง โอมสัพพะโตมังสวาหาย โอมเป็ดจะรำแผ่นดินดำไหววะวาด สายต๋าผีขาดกับหนีละ คนดีกูเอาไว้นี่ อย่าได้เอาไปตวยหมู่สูต้าน ตังผีมารและผีเขน ผียักษ์ผีเย็น อย่ามาใก้ ผียากไร้จงหนีไปปัน ผีกุมภัณฑ์และผีฮ้าย อันเตียวต้องพ่ายจงรีบหนีไป โอมสัพพะโตมังสวาหาย อัตถิอุณหาสวิจโย ธัมโม โลเก อนุตตโร สัพพะสัตตา หิตถายะ ตัง ตวัง กัณหาหิ เทวเต ปริวาเช ราชทัณเท อมานุเสหิ ปวเก ภายเก นาเก วิเส ภูเต อกาลมรณเณนะ จะ สัพพะสมา มรณา มุตโต ทะเปตวา กาลมริตัง ตะเสวะ อานุภาเวนะ โหนตุ เตโว สุขี สัตถา สุทัสสีลัง สมาทายะ ธัมมัง สุจริตัง จาเร ตะเสวะ อานุภาเวนะ โหนตุ เตโว สุขี สัตถา ลิขิตัง กิญจิตัง ปูชัง ธารณัง วจนัง กรุง ปริสัง เทสนัง สุตวา ตัสสะ อายุ ปวัตตติ อัตถิอุณหาสวิจโย ธัมโม โลเก อนุตตโร สัพพะสัตตา หิตถายะ ตัง ตวัง กัณหาหิ เทวเต ปริวาเช ราชทัณเท อมานุเสหิ ปวเก ภายเก นาเก วิเส ภูเต อกาลมรณเณนะ จะ สัพพะสมา มรณา มุตโต ทะเปตวา กาลมริตัง ตะเสวะ อานุภาเวนะ โหนตุ เตโว สุขี สัตถา สุทัสสีลัง สมาทายะ ธัมมัง สุจริตัง จาเร ตะเสวะ อานุภาเวนะ โหนตุ เตโว สุขี สัตถา ลิขิตัง กิญจิตัง ปูชัง ธารณัง วจนัง กรุง ปริสัง เทสนัง สุตวา ตัสสะ อายุ ปวัตตติ อัตถิอุณหาสวิจโย ธัมโม โลเก อนุตตโร สัพพะสัตตา หิตถายะ ตัง ตวัง กัณหาหิ เทวเต ปริวาเช ราชทัณเท อมานุเสหิ ปวเก ภายเก นาเก วิเส ภูเต อกาลมรณเณนะ จะ สัพพะสมา มรณา มุตโต ทะเปตวา กาลมริตัง ตะเสวะ อานุภาเวนะ โหนตุ เตโว สุขี สัตถา สุทัสสีลัง สมาทายะ ธัมมัง สุจริตัง จาเร ตะเสวะ อานุภาเวนะ โหนตุ เตโว สุขี สัตถา ลิขิตัง กิญจิตัง ปูชัง ธารณัง วจนัง กรุง ปริสัง เทสนัง สุตวา ตัสสะ อายุ ปวัตตติ สักกัตวา พุทธารัตตานัง โอสถัง อุตตมวรัง หิตัง เทวมนุสสานัง พุทธเตเจนะ โสตถินะ นัสสันตุ ปัททวา สัพเพ ทุกขา อุปสมินตุ เต สักกัตวา ธัมมารัตตานัง โอสถัง อุตตมวรัง ปริราหุปสมานัง ธัมมเตเจนะ โสตถินะ นัสสันตุ ปัททวา สัพเพ พยา อุปสมินตุ เต สักกัตวา สังฆรัตตานัง โอสถัง อุตตมัง วรัง อาหุเนยัง ปาหุเนยัง สังฆเตเจนะ โสตถินะ นัสสันตุ ปัททวา สัพเพ โรคา อุปสมินตุ เต อินทะชาตา เทวะชาตา พรหมชาตา มหาพรหมชาตา อิสิชาตา มหาอิสิชาตา มุนีชาตา มหามุนีชาตา ปุริสาชาตา มหาปุริสาชาตา จักกวัตติชาตา มหาจักกวัตติชาตา พุทธชาตา ปัจเจกพุทธชาตา อรหันตชาตา สัพพสิทธิวิชชาธารานังชาตา สัพพโลกาจาริยานังชาตา สัพพโลกาธิปติยานังชาตา เอเตนะ สัจจวัจเจนะ ตุยหัง สุวัตถิ โหนตุ ตุยหัง สวาหาย โอมนะโมพุทธัสสะ โอมนะโมธัมมัสสะ โอมนะโมสังฆัสสะ สยติทัง โหรุ โหรุ สวาหายะ อินทชาตา เทวชาตา พรหมชาตา มหาพรหมชาตา อิสิชาตา มหาอิสิชาตา มุนีชาตา มหามุนีชาตา ปุริสชาตา มหาปุริสชาตา จักกวัตติชาตา มหาจักกวัตติชาตา พุทธชาตา ปัจเจกพุทธชาตา อรหันตชาตา สัพพสิทธิวิชชาธารานังชาตา สัพพโลกาจาริยานังชาตา สัพพโลกาธิปติยานังชาตา เอเตนะ สัจจวัจเจนะ ตุยหัง สุวัตถิ โหนตุ ตุยหัง สวาหาย โอมนะโมพุทธัสสะ โอมนะโมธัมมัสสะ โอมนะโมสังฆัสสะ สยติทัง โหรุ โหรุ สวาหาย อินทชาตา เทวชาตา พรหมชาตา มหาพรหมชาตา อิสิชาตา มหาอิสิชาตา มุนีชาตา มหามุนีชาตา ปุริสชาตา มหาปุริสชาตา จักกวัตติชาตา มหาจักกวัตติชาตา พุทธชาตา ปัจเจกพุทธชาตา อรหันตชาตา สัพพสิทธิวิชชาธารานังชาตา สัพพโลกาจาริยานังชาตา สัพพโลกาธิปติยานังชาตา เอเตนะ สัจจวัจเจนะ ตุยหัง สุวัตถิ โหนตุ ตุยหัง สวาหาย โอมนะโมพุทธัสสะ โอมนะโมธัมมัสสะ โอมนะโมสังฆัสสะ สยติทัง โหรุ โหรุ สวาหาย พุทโธ มังคละสัมพุทโธ สัมพุทโธ ทิปะทุ ธัมโม พุทธมังคละมาคะมะ สัพพะทุกขาปะมุญจะเร ธัมโม มังคละสัมพุทโธ คัมภีโร ทุทัสโส อนุง ธัมมมังคะละมาคะมา สัพพะพยาปะมุญจะเร สังโฆมังคะละสัมพุทโธ นะวะระทักขิเณยโย อนุตตโร สังฆมังคะละมาคะมา สัพพะโรคาปะมุญจะเร สัพพะพุทธานุภาเวนะ สัพพะธัมมานุภาเวนะ สัพพะสังฆานุภาเวนะ พุทธรัตนัง ธัมมรัตนัง สังฆรัตนัง ติณณังรัตนานัง อานุภาเวนะ จตุรสีติสหัสสะธัมมขันธานุภาเวนะ ปิฏกตยานุภาเวนะ ชินสาวกานุภาเวนะ สัพเพเตโรคา สัพเพเตภยา สัพเพเตอันตรายา สัพเพเตอุปัทวา สัพเพเตทุนิมิตา สัพเพเตอวมังคลาวินาสสันตุ อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พลวัฑฒโก วัณณวัฑฒโก สุขวัฑฒโก โหตุ สัพพทา ทุกขโรคาภยา เวราโสกา สันตุ จุปัทวา อเนกา อันตรายาปิ วินัสสันตุ จะ เตจะสา ชยสิทธิ ธนัง ลาภัง โสตถิ ภคยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยสวา สตวัสสา จะ อายุ จะ ชีวสิทธิ ภวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสตุ มา เต ภวัตวันตรายโย สุขี ทีฆายุโก ภวะ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ภวันตุ สัพพมังคลัง รักขันตุ สัพพเทวตา สัพพพุทธานุภาเวนะ สทา โสตถิง ภวันตุ เต ภวันตุ สัพพมังคลัง รักขันตุ สัพพเทวตา สัพพธัมมานุภาเวนะ สัพพธัมมานุภาเวนะ สทา โสตถิง ภวันตุ เต ภวันตุ สัพพมังคลัง รักขันตุ สัพพเทวตา สัพพสังฆานุภาเวนะ สทา โสตถิง ภวันตุ เต อาโรคยา ปรมา ลาภา สันตุฏฐิ ปรมัง ธนัง วิสสาสะ ปรมา ญาติ นิพพานัง ปรมัง สุขัง กราบนึ่ง กราบสอง กราบสาม เอาเลี้ยว ศรัทธาญาติโยม อาตมาภาพได้สวดมนต์สืบโหราจาต๋า ปัดเคราะห์ปัดนาม หื้อศรัทธาญาติโยมเป๋นตี้เรียบร้อย ศรัทธาญาติโยมก็ได้ฮับน้ำมนต์ ได้ฮับพุทธมนต์ ป๊นจากสิ่งชั่วสิ่งฮ้าย ฮ้ายหนีดีมา ฮ้ายหนีดีมาเน่อ ศรัทธาญาติโยมจะไปได้เจ็บได้เป๋นอันใด เอาละ ศรัทธาญาติโยม มาปะกั๋นวันนี้ เป๋นวันอังคารตี้ 23 กุมภาพันธ์ พุทธศักราช 2564 เดือน 6 เหนือ เดือน 4 ใต้ ออกมานี่ 12 ค่ำ พร่ำว่าเป๋นวันอังคาร วันนี้เป๋นวันเสียประจ๋ำเดือนเน่อ ยี่หกสิบ อังคารัง เสียอังคารวันเดียว วันนี้บ่ดีทำก๋านมงคล วันพูกได้ก่อ วันพูกเหมาะ วันพูกนี่เป๋นวันเหมาะ วันพูกนี่เป๋นวันไจยฤกษ์ ไจยะปราบจมปู วันพูกเหมาะ แล้ววันผัดลอ วันผัด ศัตรูปองฮ้าย บ่เหมาะ แล้วก็วันศุกร์ เป๋นวันเดือนเป็ง เปิ้นว่าถูกผีแม่ม่ายปองเอา หรือว่าถูกแม่ผีหลวงปองเอา ก็คือตั๋วเดียวกั๋นนั่นนะ เปิ้นว่ามันเป๋นวันบ่เหมาะ เป๋นวันผีหัวหลวง เป๋นวันผีหัวหลวง เป๋นวันตี้มันบ่เหมาะบ่ควร ศรัทธาญาติโยม อันนี้ต๋ามจารีตฮีตฮอยบ่าเก่าเล่าไว้ วิธีก๋านเสี่ยงโจคยกย้าย มันบ่เหมาะบ่ควร เปิ้นว่า วันพูกนี่เป๋นวันเหมาะ ค้างคืนนี่นะ เดือนออกนี่นะ ก็จะได้วันพูกวันเดียวอะตี้เป๋นวันดี จะได้วันพูกต้านะ ใผจะปกบ้านแป๋งเฮือน จะเสี่ยงโจคยกย้ายก็วันพูกต้าเน่อ อันนี้เฉพาะค้างคืนนะ เฉพาะค้างคืนนี่จะตึกวันพูกต้าวันดี ไจยะปราบจมปูเนาะ วันนี้อาตมาภาพจะได้น้อมนำพระสัทธรรมเตสนาปื๊นบ้านปื๊นเมือง ในเรื่องโปราบ่าวน้อยผูกตี้สาม มาเตสน์มาเล่าหื้อศรัทธาญาติโยมได้ฟังกั๋น ธรรมเรื่องโปราบ่าวน้อยมันมีตวยกั๋นอยู่หกผูก อาตมาเล่ามาละสองผูก นี้ก็จะเป๋นผูกตี้สาม อาตมาภาพจะได้เอามาเล่า เมื่อวันอังคารก่อนนั้นอาตมาได้เล่าเถิงว่า ปู่เศรษฐีกับนางกาไว เมื่อเอาเจ้าโปรากับนางจั๋นตาไปป่อยแล้ว โอ้ เจ้าโปรากับนางจั๋นตาไห้สะอึกสะอื้น ยามนั้นหมาก้ง ซึ่งเป๋นหมาของเขาเอง ก็ได้นำเอาสองกุมารปิ๊กคืนมา ทำหื้อปู่เศรษฐีกับนางกาไวนี่เกียด โอ้ กูเอามา กูอุตส่าห์เอาไปป่อยแล้ว เป๋นว่าหมาก้งตั๋วดีเนี่ยกะ มาเป๋นไส้ศึก มาเป๋นหนอนบ่อนไส้มา ป่อยหื้อเขาได้ปิ๊กมา ปู่เศรษฐีกับนางกาไว ก็เลยจัดก๋านฆ่าหมาก้งตั๋วนั้น แล้วเอาแก๋งอ่อม เอาห่อข้าวหื้อเจ้าโปรากับนางจั๋นตา เปื้อเอาไปกิ๋นในแพะในป่า แล้วก็บอกว่าจะไปหาผลหมากรากไม้ แถมกำนี้บ่เอาไปป่อยละ ป้อสาบาน ขอหื้อป้อต๋ายวันต๋ายคืน หื้อป้อต๋ายภายใน 7 วัน 8 วัน อย่างว่าไป ถ้าป้อได้ทำผิดกับลูก สองกุมารก็บ่ฮู้ก็ไป กำนี้ก็บอกว่า เออ กำเดียวเน่อ เมื่อไปเถิงแพะเถิงป่าก็เอาสาดปู แล้วก็หื้อสองกุมารนอนว่า ป้อจะไปสวายกวางนี่กำเดียว จะไปสวายกวางตี้ต้นคามนี่กำเดียว กำเดียวป้อจะมา แล้วก็เปิดไหแซบ เมื่อเจ้าโปรากับนางจั๋นตาตื่นมาแล้วบ่หันป้อก็ไห้สะอึกสะอื้น ว่าป้อเนี่ยบ่ได้ฮักแต๊ ป้อบ่ฮักลูกฮักเต้า ป้อเอาลูกมาป่อย เปิ้นวิสัชนาว่า เขาได้ในอดีตจาตินั้น เขาได้เอาหมาน้อยกู้นึ่งไปป่อย มันปิ๊กมาก็เอาไปป่อยแถม จ๋นเถิงขั้นว่าหมากู้นั้นต๋ายไป หมากู้นั้นก็เลยพยาบาทความแค้น ว่าเกิดมาจาติหน้าขอเอาได้เอาเขาตึงสองไปป่อย มาในจาติตี้ปัจจุบันของเขานี้ หมาน้อยสองตั๋วก็ได้แก่ปู่เศรษฐีกับนางกาไว ส่วนว่าเจ้าโปรากับนางจั๋นตา ก็ได้มาเป๋นลูกของป้อเศรษฐีนี้ ก็เลยถูกป้อเอาไปป่อย อย่างอี้เน่อ ศรัทธาญาติโยม แล้วก็ เมื่อเจ้าโปรานางจั๋นตาตื่นมาแล้วบ่หันป้อไห้สะอึกสะอื้นจ๋น ไห้จ๋นหลับไป เมื่อหลับไปเวรซ้ำก๋รรมซาก เวรซ้ำก๋รรมซัด ปรากฏว่าเสือก็มาลักกาบเอานางจั๋นตาไปกิ๋นแถม เจ้าโปราตื่นมาบ่หันน้องก็เซาะหา ก็หันแต่ฮอยเลือด ก็ฮู้ว่าเสือลักเอาน้องจั๋นตาไปกิ๋น ทำหื้อเจ้าโปราไห้จ๋นลวดสลบลวดต๋ายไป เมื่อต๋ายไปพระอินทร์ก็ส่องทิพจักขุลงมา ก็ฮู้ว่าเจ้าโปราต๋ายก๋างป่า เจ้าโปราซึ่งเป๋นหน่อโพธิสัตว์เจ้าต๋ายก๋างป่า ก็เลยนำเอาน้ำต้นขันตี แล้วตะแหลงเปศเป๋นนายพราน มาจ้วยเจ้าโปราไว้ แล้วก็ถามว่าเจ้าโปราถามว่าลุงเป๋นใผ ยายว่ามาอย่างนี้ พระอินทร์ก็บอกว่าลุงเป๋นพรานป่า มาเซาะหาล่าสัตว์ล่าสิ่ง ว่าแต่ไอ้น้อยมาเป๋นหยังมานอนต๋ายก๋างป่าง่าไม้ ก็เล่าหื้อฟัง แล้วก็บอกว่าขอหื้อป้อลุงปาผมไปส่งบ้านกำเต๊อะ ผมจะไปหาป้อ ยามนั้นพระอินทร์ก็บอกว่า โอ้ บ่าถ้าไปละ ถ้าไปป้อของเจ้าบ่าเพียงแต่เอาไปป่อย กำนี้ป้อของเจ้าจะเอาต๋าย เจื้อลุง ไปตวยลุง ลุงจะปาไปตี้บ้านเศรษฐีกู้นึ่ง ซึ่งเปิ้นบ่มีลูกบ่มีเต้า เปิ้นมีน้ำใจ๋ตี้ดี เปิ้นจะเลี้ยงเจ้า ไปตวยลุงเต๊อะ วันนั้นอาตมาภาพได้เล่ามาเถิงตึกนี้ ต่อไปนี้อาตมาภาพก็จะได้เล่าต่อจากอังคารก่อนนั้น ซึ่งวันนี้เจ้าภาพก็คือป้อสมศักดิ์ แม่ศรีเพญ ขาวเตี้ย บ้านต้าจ๊าง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน นะ พร้อมไปด้วยแม่ฟองคำ จีนาอิ ซึ่งเป๋นปี้สาวของแม่เพญ แม่เพญนี้เป๋นขัวสะพานบุญของอาตมาภาพ ฉะนั้นศรัทธาญาติโยมโซนสีเตี้ยหนองล่อง ก็ถ้าว่าใผจะฮ่วมทำบุญปู๋จากัณฑ์เตศน์ เต้าใดก็บ่ว่ากั๋น ก็ฮอมตี้แม่เพญหั้นเน่อ ขัวสะพานบุญของอาตมา แล้วได้เต้าใดแม่เพญก็จะมาถวายอาตมาต๋ามนั้น ทุกบาททุกสตางค์อาตมาได้ฮับแล้วเน่อ แม่ป้อเพญก็ต๋ามเจตนาเดิมนั่นนะ ก็คือจะตานไปหาจิตตะดวงวิญญาณของป้ออุ๊ยน้อยปอน แม่อุ๊ยเงิน จีนาอิ ป้อศรี แม่สอน ขาวเตี้ย ป้ออุ๊ยเกี้ยว แม่อุ๊ยอิน เชื้อวงศ์ ป้ออุ๊ยสุข แม่อุ๊ยทา จีนาอิ นายอเนก นางจินตนาพร น้องปลายฝน ผู้กองพรศักดิ์ คุณนายประนอม อำเภอสันทราย คุณนายประนอม พรหมสุวรรณดี อำเภอสันทราย จังหวัดเจียงใหม่ เปิ้นก็จะขอตานไปหาป้อสอนชัย ป้ออุ๊ยคำ แม่อุ๊ยทา ชัยกาวิน ป้อเมืองเกี้ยว แม่มาลี นางสาวสายฝน กันทาส้ม บ้านต้งโป่ง ตำบลเหล่ายาว อำเภอบ้านโฮ่ง จังหวัดละปูน โยมป้อโยมแม่บุญธรรมของอาตมาภาพ เปิ้นก็จะได้ตานไปหาป้ออุ๊ยปวง แม่อุ๊ยแสงดา นางสาวสุทิศ กันทาส้ม ตานไปหาตุ๊เจ้าศักดิ์ ตานไปหาป้ออุ๊ยหวาน แม่อุ๊ยขัน สมทราย ตานไปหาแม่เผย แม่ผ่าน ป้อรัฐ ป้อเลื่อน ป้อเก๊าโล นี่ก็ป้อเมืองเกี้ยว แม่มาลีเน่อ แม่สุเกี้ยว สอนศรีนุสรณ์ ศรีราพร ศรีเตี้ย ก็จะตานไปหาป้อประดิษฐ์ หรือว่าป้อดี สอนศรีนุสรณ์ ตานไปหานายถวิล นางเพชร ฟั่นพยอม ตานไปหาป้อบุญลบ ป้อบุญลบ นายเซน นายพรศิลป์ สอนศรีนุสรณ์ ตานไปหาอุ๊ยถา ชัยกาวิน ตานไปหาป้อกำนันปุ๊ด แม่หลวงขาน สอนศรีนุสรณ์ ตานไปหาญาติกาปี้น้อง ตี้ได้ล่วงลับดับขันธ์ไป อันนี้แม่สุเกี้ยวเน่อ อาตมาได้ฮับเป๋นตี้เรียบร้อยละ แม่จันเรือนใสตวย เปิ้นได้ฝากทำบุญตี้ไปบ้านของป้อลุงโดม เปิ้นก็ฮอมไปกัณฑ์เตศน์ตวยเน่อ แม่จันเรือนใส แม่เดือนเพ็ญ ทิมหว่าง แล้วก็ทีมงานหลายๆ ท่าน เปิ้นก็ฮอมกัณฑ์เตศน์มาเน่อ แม่จัน อาตมาได้ฮับเป๋นตี้เรียบร้อยนะ แล้วก็ได้เมี่ยงตวย เจเจว่า เมี่ยงตวยก่า ก็ได้แล้วนะ ได้แล้วนะ เมี่ยงเนาะ ขอบคุณเน่อ แล้วก็ยังมีป้อถาวร แม่ชัน กันตุ่น บ้านสีเตี้ย แล้วก็ยังมีแม่ทา จันทใหม่ แล้วก็แม่ทา นันทิสิงห์ อันนี้ศรีเจริญ ศรีเตี้ยเน่อ ก็ฮ่วมทำบุญมา แล้วก็ป้อเจิญ แม่จันนวลเน่อ ป้อเจิญ แม่จันนวล กันทมูล เปิ้นก็จะตานไป แล้วก็พร้อมด้วยนายเทิดพงษ์ กันทมูล เปิ้นก็จะตานไปต๋ามเดิมนั่นเน่อ ป้อจัน ป้อตา ป้อทอม ป้อทอง ป้อหลวงเป็ง แม่เกียงคำ นางนัชชา ป้อไอ้ปุ๊ด แล้วก็ญาติปี้น้องสัมภเวสีผีเปรตตังหลาย นี่ก็ได้ฮับเป๋นตี้เรียบร้อยเน่อ แล้วก็แม่อุ๊ยอวน กิติรังกา ก็ขอเป๋นเจ้าภาพก๋านเตสน์นี่ตวยเน่อ อุ๊ยอวนนะ แล้วก็ยังมีแม่ศรีธร เปรมจิต หนองบัว ชัยปราการ นี่ก็แม่ศรีธร เปรมจิต นี่ก็จะตานไปหาป้ออุ๊ยขา บุญมา ตานขา บุญมา และตานไปหาป้อ แล้วก็โยมปี้ศศิธร ป่ามี บ้านเหล่าเมียว ต๋ำบลวังผาง อำเภอเวียงหนองล่อง จังหวัดละปูน นี่ปี้สาวของอาตมา เปิ้นก็จะทำบุญปู๋จากัณฑ์เตสน์ ตานไปหาป้ออุ๊ยวง แม่อุ๊ยคำน้อย ป่ามี พระนพดล นันทสาโร ตานไปหานายอภิเดช มีภาค และตานไปหาญาติมิตรปี้น้องกู้กู้กู้คน สัมภเวสีผีเปรต แล้วก็เตวบุตรเตวดา แม่นางธรณีเจ้าตี้ ตานไปหมดเจ้าเวรนายก๋รรม เจ้ากรรมนายเวร ทุกต้าน ได้ฮับเหมือนกั๋นหมด แล้วก็แม่แก้ว แม่แก้ว เตจศรี ก็ได้ฮ่วมทำบุญเป๋นปู๋จากัณฑ์เตสน์เน่อ แม่แก้ว เตจศรี ขอปู๋จากัณฑ์เตสน์เปื้อตานไปหาป้อแน่น เตจศรี ตานไปหาป้ออุ๊ยติ๊บ แม่อุ๊ยจุ่ม ป้ออุ๊ยทา แม่อุ๊ยป้อ ป้ออ้ายแก้ว ป้ออ้ายแน่น ป้ออ้ายหวิน เปิ้นขอตานไปต๋ามนี้ แม่สม ตานไปหาแม่สม กุณาศรี ตานไปหานางสาวทองใบ กุณาศรี ตานไปหาฝูงญาติปี้น้องกู้กู้กู้คน ตานไปหาป้ออุ๊ยปอน แม่อุ๊ยสา เตชะคำ ตานไปหาแม่อุ๊ยสม โพธิสิงห์ ตานไปหาแม่อุ๊ยจันดี ปัญญาแก้ว ตานไปหาป้ออุ๊ยจัน แม่อุ๊ยแปง ปัญโญยอด และญาติมิตรปี้น้อง เอาละ อาตมาได้ฮับเป๋นตี้เรียบร้อยนะ บ่ขาดใผละก้าหา แล้วก็ศรัทธาญาติโยมตี้ฮ่วมกั๋นปู๋จากัณฑ์เตสน์ในวันเสาร์ตี้ผ่านมาตี้วัดต้งโป่ง อำเภอเมืองปาน จังหวัดลำปาง ศรัทธาญาติโยมก็ปากั๋นมาฮ่วมทำบุญปู๋จากัณฑ์เตสน์ ปู๋จากัณฑ์เตสน์ โอ้ย ศรัทธาญาติโยม อาตมาก็ซึ้งปลื้มปีติใจ๋แต๊ๆ เปิ้นฮ่วมปู๋จากัณฑ์เตสน์ ปู๋จากัณฑ์เตสน์ หลายต้านเน่อ อาตมานับบ่หวาดบ่ไหว แต่อาตมาก็เอามาเป๋นเจ้าภาพ เป๋นเจ้าของกัณฑ์เตสน์ตึงหมดตึงมวลเน่อ อนุโมทนาบุญศรัทธาญาติโยมเจียงฮาย ลำปาง บ่ว่าจะเป๋นเจียงฮาย เจียงใหม่ ละปูน ลำปาง จอมตอง โด เปิ้นมาฮ่วมเป๋นปู๋จากัณฑ์เตสน์ อาตมาได้ฮับหมด แล้วก็ได้จะปั๋นปอนหื้อเน่อ เอาละ อาตมาภาพจะได้เตสน์และเล่าหื้อศรัทธาญาติโยมได้ฟังก่อนเนาะ บ่ขาดใผละก้าเนี่ยแม่เพ็ญ ถ้าขาดใผก็ ถ้าโซนของแม่เพ็ญมันขาดใผก็แม่เพ็ญเอิ้นมากำเนิดบึ้นนะ ต๋อนตี้เปิดสายนะเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังราโสตุ จะนา สัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันเข้ามานั่งอยู่อารามจิเตียนต๋ามตูปไตร เปื้อน้อมไหว้วันตา จงฟังอาจาต้านต่อต๋าม อย่าหื้อขาดข้อบทใด ลำดับไปแต่ต้น ติดสืบส้นตวยไปบัดนี้แด่เต๊อะ ตะตะ ในกาละยามนั้น ส่วนว่าเจ้าโปรา ได้ยินกำจ๋าอันพรานในป่ามากล่าว ก็มีใจ๋จื้นย้าวยินดีว่า ข้าแต่อี่ลุงเหย ถ้าหากว่าจักเป๋นฉันนั้น ข้าก็ขอตวยลุงไป ลุงจักเอาข้าไปตางใด ข้าก็บ่ว่าจักต๋ามกว่าลุงไปแลนาลุงเหย เอาละเนาะ ศรัทธาญาติโยม ว่าไปนักว่าไปหลาย เวลามันก็จะบ่ปอ อาตมาก็จะมานั่งเล่าละเน่อ วันนี้ ยามนั้นเจ้าโปรา ได้ยินกำ พญาอินทร์ได้ยินกำพรานมาอู้มากล่าว ก็มีใจ๋จื้นย้าวเจยบาน ก็บอกว่า โอ้ ลุง ถ้าปานอั้นล้ำเหลือป้อนี่หยังบ่ฮักข้า บ่ฮักแต๊ฮักว่า ไปหลงกำเมียน้อย เมียน้อยสนส่อหยังได้ ป้อตึงบ่ฟัง แม้แต่เป๋นลูกในไส้ป้อก็จะฆ่าหยังอั้นกา โอ้ พระอินทร์ก็เลยว่า บ่ได้นาน้อย ป้อของน้อยเนี่ยใจ๋ฮ้ายไส้ละกำ บ่ใจ้ฮักลูก ถ้าไอ้น้อยไป ไอ้น้อยตึงไปต๋ายอย่างเดียว เจื้อลุงเต๊อะ ไปตวยลุง ลุงจะปาไป อยู่ตี้ป้อแม่ตี้เปิ้นเป๋นป้อแม่ตี้ใจ๋ดี บ่เหมือนป้อเจ้ากับแม่น้าเจ้า เจื้อลุงเต๊อะ ไปตวยลุง ว่าแล้ว พญาอินทร์ก็อุ้มเจ้าโปรา เหาะขึ้นบนอากาศ แล้วก็เอามาส่งตี้ศาลาแห่งนั้น แล้วก็ไปเข้ากำฝันของปู่เศรษฐี ย่าเศรษฐีตี้บ่มีลูก บอกว่า บ่าเดี่ยวนี้นะ ข้าได้ลูก สูข้าได้ลูกแม่นก่อ เฮีย ถ้าข้าได้ลูกก็วันพูกเมื่อเจ๊าลุกเจ๊ามา หื้อมาตี้ศาลากลางบ้านนี่ มีละอ่อนตี้หน้าต๋าดีมาอยู่ตี้นี่ ข้าเอาละอ่อนมาป่อยหื้อ สูจงเอาไปเป๋นลูกเต๊อะ เอี้ย ลุกเจ๊ามาปู่เศรษฐีกับย่าเศรษฐีก็ โอ้ สะดุ้งตื่นมาฝันพร้อมกั๋นนู่นนี่ เมื่อฝันพร้อมกั๋น ก็เลยไปกั๋นแหละ ลุกตื่นมาก็ได้ห่อข้าวห่อน้ำก็ไปตี้ศาลา ก็ไปปะใส่เจ้าโปรา นั่งอยู่หั้น ส่วนพระอินทร์ก็ เมื่อหันเขามา พระอินทร์ก็ลาเจ้าโปราหนี เสด็จขึ้นสู่ดาวดึงสสวรรค์ ส่วนว่าปู่เศรษฐีย่าเศรษฐีมาหันใส่เจ้าโปรา ก็เกิดความสิเนหาฮักเหมือนลูกเหมือนเต้า ก็เลยถามว่า ดูก่อนเจ้ากุมาร เจ้าลุกตี้ไหนมานี่ เป๋นลูกเต้าเหล่าใผ เยียะหยังมานั่งอยู่ตี้นี่ เจ้าโปราก็เล่าตั้งแต่เก๊าแต่เหง้าหื้อฟัง ปู่เศรษฐีย่าเศรษฐีก็ โอ้ เรื่องมันเป๋นอย่างอั้นกา บ่ต้องไปยะลูก ไปอยู่กับป้อใจ๋ฮ้ายอย่างอั้น ขนาดลูกของตั๋วยังเอาไปป่อยเหมือนหมูเหมือนหมา ไปบ่ปอลูกต๋ายไปแหมคนยังบ่ฮู้เรื่องฮู้ราวเตื้อ โอ้ ป้อพันนี้ใจ๊บ่ได้ บ่ไปอยู่อะลูก ไปอยู่กับป้อกับแม่ ป้อแม่เนี่ยเป๋นเศรษฐี มีเงินหลายโกฏิ แต่บ่มีลูกเต้า ป้อมาหันเจ้า แม่มาหันเจ้า โอ้ ก็เป๋นตี้น่าเลื่อม น่าฮักน่าเอ็นดู ไปอยู่กับป้อปะลูก อี้ลอ ลูกจะเอาหยัง ป้อกับแม่จะซื้อหื้อกู้อย่าง แล้วก็นำเอาเจ้ากุมารเจ้าโปราไปอยู่เป๋นลูก หมู่ละอ่อน หมู่เลี้ยงควาย ก็มีนันทเสนเป๋นเก๊า เมื่อฮู้ว่าปู่เศรษฐี ย่าเศรษฐีได้ละอ่อนมาอยู่ตวย ทีแรกก็ โอ้ เป๋นลูกเต้าเหล่าใผ ปะปะ เฮาไปตี๋ปะ แห นันทเสนนี่นะ เป๋นเก๊าลอ นันทเสนนี่เป๋นหัวโจกนะ ไป ตี๋ปะ นี่ลอ มันเป๋นลูกใผ หยอกหื้อมันกำลอ มันมาอยู่ตี้นี่ได้ใด ลูกบ่มีป้อ ไอ้ลอ ปรากฏว่าเขาก็ปากั๋นแห่จะไปตี๋เจ้าโปรา เมื่อหันเจ้าโปราแล้วเกิดเอ็นดู เกิดความเลื่อมใสเจ้าโปรา นันทเสนก็เข้ากราบ ละอ่อนหมู่นั้นก็เข้ากราบ เข้าไหว้ ขอเป๋นลูกศิษย์ลูกหาเจ้าโปรา เออ นั้นนา ขอเป๋นข้าทาสบริวารเจ้าโปรา แล้วเขาก็ฮ้องเจ้าโปราว่า ไอ้ใหม่ ไอ้ใหม่ มีอยู่วันนึ่ง หมู่เลี้ยงควายตังหลายเนี่ย มีนันทเสนเป๋นเก๊า ก็มาบอก ไอ้ใหม่ ไปเลี้ยงควายตวยกั๋นปะ นี่แน่ เจ้าโปราก็ได้ห่อข้าวไปตวยเปิ้น ละอ่อนหมู่นั้นก็ปากั๋นเลี้ยงควาย ศรัทธาญาติโยม ปากั๋นเลี้ยงควาย สวนเสเฮฮา แป๋งปราสาทราชวังแน่ หมู่ละอ่อนหมู่นี้ก็แป๋งปราสาทราชวัง เล่นกั๋นแป๋งบ้านแป๋งเมือง มีตึงปราสาทราชวัง เอาไม้เอาหยังมาแป๋งเป๋นเมืองน้อยเมืองนึ่ง ศรัทธาญาติโยม ละอ่อนหมู่นี้ โฮ้ สูหังกึ๊ด มักใหญ่ใฝ่สูงกึ๊ดเกินตั๋วกว่าละอ่อนหมู่นี้เนาะ สุมาเน่อ เขาก็เล่นสวนเสเฮฮากั๋น แป๋งบ้านแป๋งเมือง แล้วพอค่ำมาก็ปิ๊กบ้านใผบ้านมัน เอาควายใผควายมัน ปิ๊กเข้าแหล่งบ้านใผบ้านมัน ส่วนเจ้าโปราบ่มีควายกับเปิ้น ก็เตียวแบบเศร้าสร้อยหงอยเหงา เขาหมู่นี้ป้อมปั๋นควายหื้อเปิ้นสักตั๋วเนาะ เจ้าโปราก็ เออ เฮามาอยู่กับเปิ้นใหม่ จะขอกับป้อแม่ กั๋วป้อแม่จะด่าหัว ก็เลยเตียวแบบเสื่องเศร้าเหงาหงอย ยามนั้นแม่เศรษฐีก็หันเข้าใส่ก็ถามว่า โห ลูก เยียะใด มาอยู่กับแม่บ่ม่วนกา มีหยังกาบอกหื้อแม่ลอ บ่มีหยัง เจ้าโปราว่า มาอยู่กับแม่ก็สุขบานหวานใจ๋ ลืมไปละตี้บ่กึ๊ดเถิงป้อเถิงหยังเมื่อก่อน มาอยู่ตี้นี่ม่วนอกม่วนใจ๋แม่เหย แล้วลูกเยียะหยัง ลูกมีเศร้าสร้อยเหงาหงอยอะหยัง ลูกต้องก๋านอะหยัง เจ้าโปราก็บอกว่า เออ ลูกหันละอ่อนเลี้ยงควาย ลูกบ่มีควายกับเปิ้น ลูกก็ใค่ได้ควายสักตั๋ว แต่ลูกบ่มีปัญญา เพราะลูกมาอยู่กับป้อกับแม่ ลูกบ่มีอะหยังติดเนื้อติดตั๋ว เออ แม่เศรษฐีก็ว่า เอ้า ก็เจ้ายังบ่บอกหื้อแม่ ใค่ได้ควายก็บอกหื้อแม่กา แม่จะไปซื้อหื้อ เยียะหยังบ่บอก เจ้าโปราก็ว่า เออ แม่เหย ผมเกรงใจ๋แม่ ผมมาอยู่ใก้แม่ ผมบ่ใจ้ลูกตับลูกตอง ผมบ่ใจ้ลูกแต๊แม่ ผมกั๋วแม่ด่าหัวผม ไปกั๋วเยียะหยัง เอาอี้ วันพูกแม่จะไปซื้อมาหื้อ บ่ถ้าเสียใจ๋ บ่ถ้าหยังอะ บ่ถ้ากึ๊ดนัก เจ้าเป๋นลูกของแม่ วันพูกเนี่ยแม่จะไปซื้อควายมาหื้อ ว่าอั้น เถิงวันพูก แม่เศรษฐีก็ไปเซาะซื้อควายมาหื้อ เจ้าโปราก็ขี่ไปเลี้ยงตวยเจ้าหมู่ วันนึ่งเจ้าหมู่ก็ อย่างตี้อาตมาว่าตะเกียะ แป๋งปราสาทราชวังว่ะ หมู่ละอ่อนหมู่นั้นนะ พอแป๋งปราสาทราชวังเสร็จเรียบร้อยแล้ว บ่าเดี่ยวนี้ ปราสาทราชวังเฮาแป๋งเมือง ใส่เป๋นเมืองน้อย เอล่ะ เขากึ๊ดนะ ตั้งเมืองแหมใหม่ อันนี้ต๋ามความกึ๊ดของละอ่อนนะ ตั้งเมืองขึ้นมาเมืองนึ่ง ตั้งจื้อว่าเมืองปัฏฐนคร เอโล ละอ่อนหมู่นี้ โอ้ กำกึ๊ดสู่เขานี่ กึ๊ดแต๊กึ๊ดว่าแต๊ ตั้งจื้อว่าเมืองปัฏฐนคร แต่ยังบ่มีพญาเจ้าเมือง ปรึกษาหารือกั๋นว่าจะเยียะจาใด เขาก็ปรึกษาหารือกั๋น มีนันทเสนเป๋นเก๊า มีนันทเสนเป๋นเก๊า ถามว่าเมืองปัฏฐะเฮาเนี่ย ก้าหาตั้งขึ้นมา แล้วบ่าเดี่ยวนี้เฮาจะเอาใผมาเป๋นพญาเจ้าเมือง เขาก็ปรึกษาหารือกั๋น ก็เสนอความกึ๊ดว่า เอาไอ้ใหม่นี่ก่ะ ก็คือเจ้าโปรานั่นนะ เอาไอ้ใหม่นี่ก่ะเป๋นเจ้าพญา ไอ้ใหม่นั่นแหละสมควรตี้จะเป๋นเจ้าพญา เออ นั่นก่ะ เขาก็ตั้งเจ้าโปราเนี่ยเป๋นพญาเจ้าเมืองปะทะ ศรัทธาญาติโยม เมื่อตั้งเมืองแล้ว เอา เฮาได้พญาเจ้าเมืองแล้ว พญาเจ้าเมืองต้องฉลองกั๋นหน่อย เขาก็ปากั๋นฆ่าควายเจ้าโปราเหีย ศรัทธาญาติโยม เขาก็ปากั๋นฆ่าควายเปิ้นเหีย เอาเลี้ยงกั๋นวะ เมื่อละอ่อนหมู่นี้อย่ามาดุ แต๊ดุว่า ฆ่าควายเปิ้น เอาลาบเอาแก๋งกิ๋นกั๋นหั้นนะวะ โอ้ ละอ่อนหมู่นี้อย่ามาคึ แต๊คือว่าห่อ กิ๋นของเปิ้นไว้ของตั๋วแต๊ โอ้ เล่นกั๋นในเมืองนั้นนะ ตี้เขาแป๋งไว้ พอค่ำมา ก็ปากั๋นปิ๊กเหีย บ่ปั๋นควายหื้อเจ้าโปราสักตั๋ว หมู่นี้กิ๋นของเปิ้นไว้ของตั๋วเนาะ กิ๋นของเปิ้นไว้ของตั๋ว เจ้าโปราก็เตียวหน้าจ๋อยมา แม่เศรษฐีก็ถามว่า อ้าว ลูก ควายแม่ซื้อหื้อมีไหน มันหายไปกา บ่หายแม่ มีไหนอะ เขาเอาไปฆ่าเหียละ ใผเอาไปฆ่า ละอ่อนหมู่นั้น เขาแป๋งบ้านแป๋งเมืองอยู่ก๋างโต้งปู๊น แล้วตั้งข้าเป๋นพญาเจ้าเมือง เขาก็เลยเอาควายข้านะ เอาไปฆ่าเลี้ยงฉลองกั๋นเหีย โห ละอ่อนหมู่นี้ ยังกึ๊ดใหญ่กึ๊ดหลวงแต๊ กึ๊ดใหญ่กึ๊ดหลวงว่า บ่เป๋นหยัง วันพูกแม่จะซื้อมาหื้อใหม่ ฮอดวันพูกมาแม่เศรษฐีก็ไปเซาะซื้อควายมาหื้อแถม เจ้าโปราก็ขี่ไปเลี้ยงกับเจ้าหมู่แถม แถมวันนึ่งหมู่ละอ่อนหมู่นะ ก็มาปรึกษาหารือกั๋นว่า โอ้ บ่าเดี่ยวนี้นะ เจ้าพญาเฮาก็ได้แล้ว แต่บ่าเดี่ยวนี้ขาดนางสนม นี่ ละอ่อนหมู่นี้ สู่เขานี่ โอ้ย แต่บ่าเดี่ยวนี้เจ้าพญาเฮาก็ได้ละ แต่ขาดนางสนม จะตั้งใผเป๋นนางสนม เนี่ย เขาก็เลยตั้งนางคนนึ่ง ละอ่อนแม่ญิงนะ ตั้งละอ่อนคนนึ่ง หื้อเป๋นสนมเอก หื้อเป๋นมเหสีของเจ้าพญาเจ้าเมือง เหรอ ว่าละอ่อนหมู่นี้เหรอ เมื่อเขาตกลงปลงใจ๋กั๋นแล้วก็ตั้งละอ่อนแม่ญิงคนนึ่ง ซึ่งมีหน้าต๋างามเป๋นมเหสี เป๋นนางสนม เอาละ บ่าเดี่ยวนี้เจ้าพญาเฮาก็ได้ละ นางสนมเฮาก็ได้ละ ฉลองกั๋นหน่อยว่ะ ปากั๋นฆ่าควายเปิ้นเมาะ ศรัทธาญาติโยม ปากั๋นฆ่าควายเจ้าโปราแถม เอาเลี้ยงกั๋น เอ้ย ละอ่อนหมู่นี้ ผียักษ์ผีเยนมาเกิดกับละอ่อนหมู่นี้ สู่เขาอย่ามากิ๋นดิบกิ๋นแดงกั๋นอั้น ฆ่าควายเปิ้นเอาลาบวะ เอาหยังวะ ละอ่อนถ้าจะหลายพ่องนะเนาะ บ่อั้นจะฆ่าควายไปตั๋วบ่ได้นะ ละอ่อนเขาต้องเน็ดพ่องอะ ต้องนักพ่อง ค่ำมาก็ เขาก็ปากั๋น ไอ้ละอ่อนนั่นก็เอาควายใผควายมัน ปิ๊กไปบ้าน เจ้าโปราก็เตียวมาตี๋นเป่า แม่เศรษฐีถามแถม เหอะลูก ควายมีไหน เจ้าโปราก็เล่าหื้อฟังว่าเขาตั้งนางคนนึ่งเป๋นนางสนม เขาก็เลยฆ่าควายของข้าเอาไปเลี้ยงกั๋นเนี่ย แม่เศรษฐีก็ เอ้ย ละอ่อนหมู่นี้ก็ยังอั้นล้ำเหลือ เอาวันพูกแม่ไปซื้อหื้อใหม่ วันพูกแม่เศรษฐีก็ไปซื้อควายหื้อแหมตวง ศรัทธาญาติโยม แม่เศรษฐีไปซื้อควาย เจ้าโปราก็ขี่ควายไปตวยเปิ้น แถมวันนึ่งนั้นทักษิณก็มาปรึกษากั๋น เอาว่าจะได้หมู่เฮา บ่าเดี่ยวนี้เจ้าพญาก็ได้แล้ว นางสนมก็ได้แล้ว แต่ขาดอามาตย์ นี่ลอ สู่เขานี่มาก็ปอมอกละอ่อนหมู่นี้ จะเยียะอย่างใด บ่าเดี่ยวนี้จะตั้งใผ จะตั้งใผมาเป๋นอามาตย์ประจ๋ำเมือง กึ๊ดใหญ่กึ๊ดหลวงแต่ละอ่อนหมู่นี้เนาะ เขาก็เลยปึกษาหารือกั๋น ก็ว่าก็มีใผ ก็นันทเสนนั่นนะกะ จะตั้งใผแหมหมอ ก็ตั้งนันทเสนนะ นันทเสนเป๋นหัวโจกลู่ ก็ตั้งนันทเสนเนี่ยเป๋นอำมาตย์ ตั้งนันทเสนเป๋นอำมาตย์ ศรัทธาญาติโยม เขาก็ โอ้ บ่าเดี่ยวนี้ พญาเจ้าเมืองก็ได้แล้ว นางสนมก็ได้แล้ว อำมาตย์ก็ได้แล้ว เมื่อตั้งอำมาตย์ได้แล้ว ฉลองกั๋นหน่อยว่ะ ฆ่าควายเปิ้นเหมาะ ศรัทธาญาติโยม ฆ่าควายเปิ้นน่ะเหมาะ เอาไปเลี้ยงกั๋น เอ้ย ใค่ไม้แส้ปัดหมู่ละอ่อนหมู่นี้ บ่ดีแต๊ บ่ดีว่าอั้น ค่ำมาก็ปิ๊กบ้านใผบ้านมัน เอาควายใผควายมันปิ๊กคืน เจ้าโปราก็เตียวเหมือนเดิม แม่เศรษฐีก็ถามแถมว่า ลูก ควายมีไหน เจ้าโปราก็เล่าหื้อฟังว่าเขาเอาไปฆ่า ทีนี้แม่เศรษฐีก็บอกว่า เอ้ย ลูกเหย มีควายก็เอาไปหื้อเปิ้นฆ่า วันพูกแม่จะไปซื้อหื้อแหมตั๋วนึ่ง แล้วถ้าตั๋วนี้หายนะ ฮู้ว่าเขาเอาไปฆ่าแถมกำนี้นะ แม่จะฮ้องมาเฆี่ยนเรียงหน้ากระดานเน่อ ตั้งแต่หัวหน้ายันเถิงลูกน้อง แม่จะเอาเฆี่ยนหมดอะ บ่ว่าลูกใผหลานใผละอ่อนเลี้ยงควายกี่คน แม่จะเอามาเฆี่ยนหมด ถ้าแม่ฮู้ว่าเอาควายไปฆ่าแถมกำนี้นะ แม่ตึงบ่ไหว แม่จะเฆี่ยนหน้ากระดานหมด จะเฆี่ยนหมดอะ บ่ว่าหัวหน้า บ่ว่าลูกน้อง แม่จะเฆี่ยนเรียงหน้ากระดาน เฆี่ยนเรียงแถว ว่าอั้น วันพูกแม่เศรษฐีก็ไปซื้อควายมาแหมตั๋วนึ่ง เอามาหื้อเจ้าโปรา แล้วกำชับว่า จะไปหื้อเขาไปฆ่าแถมนะ ถ้าฮู้ว่าบ่มีควายแหมกำนี้แม่จะเฆี่ยนแน่ เจ้าโปราก็ขี่ไป เขาก็บอก โอ้ เจ้าพญา ฉลองเนาะ ควายตั๋วนี้ตุ้ย ตุ้ยกะบ่า แม่ฮาจะเฆี่ยนนี่ หยัง ก็สูเอาฮาไปฆ่าเหียหมดนี่ แม่ฮาจะเฆี่ยนเรียงหน้ากระดานเน่อ ใผกิ๋นกี่คนแม่ฮาจะเฆี่ยนหมด ชอบโธ่ ละอ่อนหมู่นี่ กิ๋นของเปิ้นไว้ของตั๋วนี่เนาะ ของตั๋วบ่ฆ่า ฆ่าของเปิ้นหมดอะ ทีนี้เจ้าโปราก็เล่นตวยละอ่อนหมู่นะ เลี้ยงควายตวยก็แป๋งบ้านแป๋งเมือง เขาก็กึ๊ดก๋านใหญ่ลอ แป๋งบ้านแป๋งเมือง ทีนี้ก็มีป้อก๊างัว ป้อก๊าควายหมู่นึ่ง ป้อก๊างัว ป้อก๊าควายก็มาพักตี้ก๋างโต้ง เปื้อเอางัวเอาควายมากิ๋นน้ำ แล้วก็ถามละอ่อนหมู่นั้นว่า ละอ่อนคนใดมีสมองปัญญาว่องไว ตอบปัญหาเฮาได้ ตอบปัญหาเฮาได้ ถ้าตอบได้สามข้อ เฮาจะยกงัวยกควายนี่หื้อ แต่ถ้าว่าต้านมีละอ่อนคนใดตอบเฮาบ่ได้ เฮาจะยึดงัวยึดควายของสูหมด หมู่ละอ่อนหมู่นั้นก็เลยบอกว่า โอ้ อันเรื่องว่าตอบปัญหานี่นะ เจ้าพญากะ นี่เนาะ เขานับถือเจ้าโปลานะ เจ้าพญากะ เจ้าพญาเก่ง เอา ทูลเจิญเจ้าพญาตอบปัญหาเขากำลับพระเจ้าข้า เอโล โอ้ ละอ่อนหมู่นี้อย่าว่า เล่นกิ๋นแต๊เนี่ย สู่เขานี่เนาะ ยามนั้นป้อก๊าก็ถามปัญหาแต่ละข้อแต่ละข้อ ปรากฏว่าเจ้าโปลาตอบได้ เมื่อเจ้าโปลาตอบได้ หมู่ป้อก๊างัวป้อก๊าควายก๊าน ก็เลยยกเอางัวเอาควายเนี่ยหื้อเจ้าโปลา ก็มีละอ่อนหมู่นั้นน่ะ ก็มาเป๋นผู้ดูแลเลี้ยงงัวเลี้ยงควายหื้อเจ้าโปลา ศรัทธาญาติโยม มาเถิงตั๊ดนี้ ธรรมมันก็มาจบซื่อนี้ปอดี แล้วเวลาก็ 3 ทุ่มปอดี ศรัทธาญาติโยม จับเบ๊ะวะ เหมือนเปิ้นเตะไว้ ธรรมมันจบซื่อนี้ปอดี เอาไว้วันอังคารหน้าก็มาต่อผูกตี้ 4 เน่อ อาตมาก็ขออนุโมทนากับเจ้าภาพกู้ๆ คนตี้ได้เป๋นเจ้าภาพก๋านเตสน์ก๋านธรรมในครั้งนี้ บุญใดกุศลใด ต้านได้ตั้งเจตนา จะตานไปหาใผผู้ใด หรือว่าอุทิศไว้กับต๋นกับตั๋ว ก็ขอหื้อเป๋นปารสารนำเอาต๋นตั๋วได้อยู่ดีมีสุข ตานไปหาใผขอหื้อได้ฮับผลบุญกุศลนี้เน่อ นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จาห้องเหตุธรรมเตสน์เตสนาเรื่องโปราบ่าวน้อย ผูกตี้สาม ก็บังคมสมเร็จเสด็จ สาธุ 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 เอาแล้ว ศรัทธาญาติโยม อาตมาก็ได้เตสน์ธรรม ได้เล่าธรรมเป๋นตี้เรียบร้อยแล้วเน่อ ต่อไปเอาปอนก่อนเน่อ เอาปอนแล้วอาตมาจะเปิดสายละ เอาปอนเนี่ยก่อนเน่อ ฮับปอนตวยกั๋นเนี่ยก่อนเน่อ ศรัทธาญาติโยม ตี้วันนั้นนะ ตี้ตังเมืองปาน ตี้วัดต้งโป่ง ตี้อาตมาบ่ได้ปั๋นปอน หรือว่าปั๋นปอนละ ปั๋นปอนขว้าง อาตมาจะปั๋นปอนหื้อเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวา ทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ อ้าว อาตมาจะ ก่อนตี้จะเปิดสายนั้น อาตมาก็ขอกล่าวสารงานบุญเนี่ยก่อนเนาะ เนื่องด้วยวัดดอนตัน ตำบลเหมืองเกี้ยว อำเภอแม่ริม จังหวัดเจียงใหม่ เปิ้นได้สร้างโบสถ์หรือว่าอุโบสถ ยังบ่เสร็จเตื้อ ประเดี๋ยวนี้เปิ้นจะหาเงินสมทบทุน เปิ้นจะหาเงินสมทบทุนในก๋านสร้างโบสถ์ในครั้งนี้ ฉะนั้น ก็เดี๋ยวก่อนเน่อ ฟั่งโทรเตื้อ อาตมาบ่ได้บอกเบอร์เตื้อกำเดียว เดี๋ยวก่อนเน่อ อาตมาภาพก็ใจ๊เสียงนี้ประชาสัมพันธ์โดยก๋านนั้นฝากข่าวของปี้พิสมัย สุริโยดร บ้านดอนตัน ตำบลเหมืองเกี้ยว อำเภอแม่ริม จังหวัดเจียงใหม่ เปิ้นจะมีก๋านทอดผ้าป่าสามัคคี เปื้อสมทบทุนในก๋านสร้างโบสถ์ในครั้งนี้ ในวันตี้ 28 ในวันตี้ 28 กุมภาพันธ์ 2564 ตรงกับวันอาทิตย์ ตั้งแต่ 7 โมงเจ๊าไปจ๋นเถิงพิธีก๋าน จ๋นเถิงตานผ้าป่าแล้ว โดยจะมีก๋านถ่ายทอดเสียงจากวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยท่านอาจ๋ารย์วิศวัตร วรกิจโจ แล้วก็ทีมงาน มีตุ๊ปี้หนุ่ม มีปี้หนานคำมูล ลูกเณรตะวัน แล้วก็หลายๆ ท่านเนาะ อาตมาก็ เจเจบอกว่าถ้าใผจะ ใผบ่ได้ไป บ่ได้ไปในงานนะก็ เปิ้นจะมีหื้อพิมพ์จื้อว่าฝายหิน 2 ก็จะได้ฮับชมในงานนี้ตวย แล้วก็เปิ้นจะมีขบวนม้าตวยเน่อ ขบวนม้า 10 ตั๋ว เปิ้นจะมีนะ ขบวนม้า 10 ตั๋ว แล้วก็ก๋านแห่แหนแต๋นแต๊ มีขบวนลูกเกี้ยวตวยก่ะเนาะ ขบวนลูกเกี้ยวก็ขี่ม้านะก่ะ ม้าแสนฮู้ตึงมวล อี้นี่โยมปี้พิสมัยว่า ฉะนั้นก็ขอน้อมเจิญเจริญปอนเน่อ ศรัทธาญาติโยม อยู่บ้านใก้เฮือนเคียงหัวระเบียงติดต่อกั๋น ก็ปากั๋นไปทำบุญในก๋านตอดผ้าป่าในครั้งนี้ อันนี้โยมปี้พิสมัยฝากมาเน่อ อ้าว ไหนๆ ญาติโยมโทรมาแล้วก็ฮับเหียเลย อ่ะ เอาเปิดสายหื้อแล้วนะ วางสายหื้อเรียบร้อยแต่ฮะ 0892140135 0892140135 อ้าว ใผโทรมาแต่เจ๊าฮะ เอาโทรมาใหม่ เปิดสายหื้อแล้วนะ แต่กี้ก็ญาติโยมบ่ฟังก่อนนี่เนาะ 0892140135 เอาเข้ามา เข้ามา เข้ามา เจริญปอน เจ้า ไหว้สาเจ้า เณรแม่ทอง อ้าว ว่าจะใด จากตี้ไหน อ๋อ จากลำปางเจ้า อำเภอเกาะคา อำเภอเกาะคา แม่หยัง รายงานตั๋ว แม่บัวศรี ท่าโพ บ้านจุดหลวงต้นยางงาม อ๋อ ต้นยางงามนี่เนาะ วันนั้นแม่บ่ได้ไปสักกำ บ่ได้ไปสักกำ ฟังอยู่ ฟังอยู่ ฟังถ่ายทอดสดจ้ะ โอ้ ฟังถ่ายทอดสดเลยเนาะ เจ้า เหลียวละเจ๊ โอ้ นั่นน่ะ แล้วก็หายไปอาคารนึ่ง โอ้ เหรอ ใฝ่หาบ่ทั่วทุกต๋นทุกองค์ ใฝ่ฟังเสียงดีใจ๋บ่ทั่วเนาะ ฟังทุกต๋นทุกองค์เนาะ เจ้า แม่ เป๋นก๋ำลังใจ๋หื้อทุกต๋น แม่บัวศรี ท่าโพ แม่บัวคลี่ แม่บัวคลี่ ท่าโพเนาะ เจ้า มาจุดหลวงต้นยางงาม ติดต๋าม อย่างเจ๊ๆ เหงาละกะ จุดนี่นะ วิทยุลูกกั๋นนั้นกำเดียวนี่ ไปเซาะซื้อวิทยุก่อน เซาะซื้อวิทยุเนาะ เจ้า โอ้โห อ่ะ ยินดีแม่ ก็ได้ไปจับรางวัลกับเปิ้น เอ้า อนุโมทนาแม่บัวคลี่เน่อ เจ้า อยู่ดีมีสุขเน่อ เป๋นก๋ำลังใจ๋หื้อเน่อ ขอบคุณเน่อ เจ้า ครับ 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 แม่บัวคลี่ ท่าโพ นี่เปิ้นอยู่ ท่าโพ เจ้า แม่วางสายหื้อจิม สุมาเต๊อะ เจ้า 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 แม่วางสายหื้อจิม เพราะว่าสายอื่นจะเข้ามา เอา ขอบคุณ 0892140135 เจริญปอน ครับ ไหว้สาเจ้าลุงเณร ครับ จากตางใดแม่ โอ้ แม่เจนจิราบ้านปินน่ะเจ้า โอ้ แม่เจนจิราบ้านปิน เจ้า ดอกคำใต้พะเยา วันนั้นแม่ก็ลุ้นเนาะ ลุ้นเปิ้นแจกวิทยุหยังกั๋น แม่ก็นั่งฟัง นั่งลุ้นอยู่ นั่งฟัง เจ้า ตี้ว่าเปิ้นมีงานหยังตี้ อันหยังก็ บ้านหยังก็ บ้านตุ้งโป่ง เออ บ้านตุ้งโป่งเนาะ นั่งฟังอยู่ ฟังอยู่ เจ้า เป๋นต๋าดีม่วนเนาะ ม่วนเนาะ เจ้า เป๋นต๋าดีม่วน นั่งฟังอยู่ ฟังอยู่ ฟังอยู่ แม่อยู่ไก๋ละไปเนาะ ไป ไก๋ละไป บ่สามารถไปได้อี้เนาะ เจ้า เป๋นหยังแม่ เปิ้นถ่ายทอดหื้อละลูก เจ้า ถ่ายทอดได้ฟังอีกก็ดีแล้วเนาะ ได้ฟังอยู่ดีแล้ว เจ้า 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 แม่ฮึกกำ เจ้า ขอบคุณเน่อ ขอบคุณแม่เจนจิรา เจนจิราเจ้า ครับ ครับ เจ้า ขอบคุณเน่อ เจ้า โอ้ วันนี้อย่างเจ้าเหมาะมาสายไก๋ทั้งนั้น เอาแม่วางสายหื้อจิม แม่เจนจิรา วางสายหื้อจิม เอา ขอบคุณ โอ้ วันนี้อย่างมีก้าไก๋ ลำปาง พะเยาอะ ลงเฮามีไหนหมด แม่น้องเกษมมาด้วยครับ เจริญปอน ไหว้สาท่านเณร ป้อหยัง โอ้ ป้อหวันนะ บ้านไร่ ป้อหวัน ป้อหวัน จื้อป้อมันยุ่ง ป้อหวัน ว่าจะได้ ป้อหวันบ้านไร่ ตำบลหัวเมียง อำเภอเวียงปาน จังหวัดลำปางอะ วันนั้นไปวะฮะ โอ้ น่ะ ผมได้ไป เข้าไก๋อยู่ ไก๋อยู่ โอ้ ครับ ตี้ไปเหียกำ ตี้ไปยื้อกั๋นเหียกำแน่ เออ ผมได้ไปแต่วันนั้นนะ เออ บ่เป๋นหยังเนาะ มา ตอนนั้นมาเขา เออ วันนั้นมากะ ลูกเณรไปดู เอาลูกเณรไปอยู่ปู๊นจ๋นงานแล้วอะ จ๋นนั้นเปิ้นนั้นเนี่ย จ๋นเปิ้นตานแล้วอะ เหรอ เอา วันนั้นจ๋นปอ 3 โมงป๋ายแล้วกะ จะเอาออกมาน่ะ เออ จัดม่วนน่ะเนาะ โอ้ ม่วนนะ ม่วนนะ โอ้ ศรัทธาญาติโยมเปิ้นทำบุญแต๊ เปิ้นทำบุญนี่จะว่า โปดโธ่โธ่ บ่หวาดบ่ไหว ปานปอนบ่หวาดบ่ไหว ไก๋บ้านผมนี่ ไก๋บ้านป้อเนาะ ครับ เออ อ้ำเป๋นหยัง อนุโมทนาบุญเน่อป้อเน่อ ครับ เป๋นก๋ำลังใจ๋เน่อ ยินดีป้อเน่อ ครับ ยินดีเน่อ สุมาเน่อ ป้อหวานวางสายหื้อจิม สุมาเต๊อะ ฮะ แม่เขาตี้อยู่ตรงนี้แซพอเด้อ เออ แม่ ปี้บัว เออ เดี๋ยวป้อลุแล้ว ลุแล้วก็ลุ เอา ขอบคุณเน่อ ปี้บัว ปทุมทิพย์ ราชวังเมือง น้องบ่าวคนนี้ยังบ่ลืมปี้เต๊อะเน่อ โทรมาก็ได้ลอ ปี้บัว พันจ่าอากาศเอกหญิง ปทุมทิพย์ ราชวังเมือง ขอบคุณเน่อ ปี้บัวเน่อ เจริญปอน นมัสการเจ้า โอ้ ว่าจะได้หา 40 สาย ติดแล้ว ติดแล้ว โทรมาตั้งแต่สายตี้สอง เออ นี่สายตี้เต้าใดน่ะ สายตี้สี่ ตี้ห้ากับตี้หกน่ะ สายตี้สี่ ฮะ เออ สายตี้ห้ากะ กะ สายตี้ห้าปอดีน่ะ ก็ได้ยินว่าอัน เดี๋ยวรอฟังว่าบอกสายโทรศัพท์ก่อน เดี๋ยวค่อยโทรอีกนะ เออ เออ สองหมายเลขก็เนาะ ใจ้นะ ดู สองหมายเลขก่อน สองหมายเลข ยังบ่ตันเตื้อนะ โอ้โห อันนี้หมายเลขตี้สอง ถึงติด หมายเลขแรกบ่ติด บ่ติดเลยเนาะ หมายเลขแรกบ่ติด เออ อ่ะ ตืดอยู่หั้นนะ ครับ ครับ โอ้ อันนี้ อาจารย์นิพนธ์ว่า แต่ตะกี้อาจารย์นิพนธ์ก็โทรมา จ๊ะ อาจารย์นิพนธ์ก็โทรมาตะกี้ โตย เออ ครับ ว่าเนี่ย ก็เดี๋ยวโทรไปเน่อ คอยติดว่าบ่ติดเนี่ยนะ เดี๋ยวคอยอยู่ว่าเจียงใหม่ยังมีหอยพ่อง น่ากะว่านะ นับเน่อ นับเน่อ ว่าเจียงใหม่มีหอยพ่องนะ น่า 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 เดี๋ยวนี้แม่ริมมีปี้แล้ว อ่ะเนาะ มาหนึ่งละ เจียงใหม่มาหนึ่งละ ลำปางเปิ้นมาสองละเนี่ย พะเยาเปิ้นมาหนึ่งอ่ะ พะเยาเหรอ พะเยามาหนึ่งละ นั่นแหละ พะเยามาหนึ่งละ ลำปางมาสอง เจียงใหม่กี่คน ครับ เจ้า นมัสการเน่อ ขอบคุณนักๆ ตี้ประชาสัมพันธ์งานหื้อ ครับ เจ้า ขอบคุณ นมัสการ สวัสดีเจ้เจ้ บ๊ายบาย ครับ ขอสวัสดีปี้ชิดสมัยนักๆ เน่อ เจ้า ขอบคุณเน่อโยมปี้ เนี่ยก็ศรัทธาญาติโยมก็โทรเข้ามาเนาะ โอ้โห เนี่ย เจียงใหม่มาหนึ่งสายนะ เจียงใหม่มาหนึ่ง ตะกี้ เจริญปอน ไหว้สาลุงเด่น เอาจากตังใด แม่น้อย แม่น้อยสุขสบาย เจ้าค่ะ แม่ฟังอยู่เน่อ เดี๋ยวนี้แม่ฟังสถานีคุณดารุณีนู่นนะ อ๋อ กะ นี่เปิ้นตัดออกไปหันละ เออ นี่เปิ้นตัดไปแล้ว เจ้า บ่ต้องเสียใจ๋ บ่ต้องเสียใจ๋ เออ ตึงมีสถานีอื่นปะเลอะปะเต๋อ โอ้ย ก็เสียใจ๋อยู่ โทรศัพท์ ไอ้วิทยุแม่บ่มีแน่ อันนี้ โอ้ย เอ้า ฟังไหลเกือบบ่ได้อะ เอ้า แล้วแม่ฟังจังหยังอะ ฟังวิทยุน่ะ แต่เสียงบ่ดัง เออ อ่ะ อินเทอร์เน็ต ซื้อ ฟังปุ๊บมันล่มนะ ซื้อแถมใหม่เน่อ ซื้อแถมใหม่ โอ้ แม่จะเอาเงินไหนมาซื้อ ลูกเณรแม่บ่มีใผมาดูแลแม่นะ บ่าเดี่ยวนี้นะ เออ แม่ขอซื้อคนละเกิ่งเน่ออีกอะ ขอ เออ บ่ได้ แม่บ่ได้เข้า แม่บ่ได้เข้าหม้อ คนละเกิ่งก็บ่ได้ คนละน้อยก็บ่ได้ เจ้า บ่ได้เข้าอะ เอา ขอบคุณแม่น้อยเน่อ อนุโมทนาแม่น้อยเน่อ เจ้า แม่หื้อกำลังใจ๋ลูกเณรนะ ครับ อยู่ดีมีสุข แม่น้อย แม่น้อยสุขสบาย เจ้า แม่น้อย แม่น้อย ศรัทธาญาติโยม ครับ ก๋ำลังใจ๋เจ๊เจ๊ เอาสายต่อไป สายต่อไป เจริญปอน เออ เอา เออ นั่น ขอบคุณ ขอบคุณ เจริญปอน กราบไหว้สาเจ้าลูกเณร แม่สีทอน เจ้า อัน โอ้ วันนี้ม่วนขนาดแต๊ ถามแต๊ โอ้ ม่วนขนาด อินดู อินดูหันลำ อินดูเจ้าโบราณเนาะ น่ากะว่า โอ้ย กี่ตั๋ว กี่ตั๋วก็ปวดขาหันบ่ เออ น่ากะ โอ้ย อ็นดูหั้นแหละ กำแม่เลี้ยงขู่ไว้ เออ ถ้าว่าไปหื้อเปิ้นฆ่าแถมจะเฆี่ยนหมดอะ เจ้า ละอ่อนมื้อนี้ก็บ่ดีนี่ แต๊กะเนาะ บ่ดีแต๊นะ โอ้ย ยังได้ล้ำเหลือเนี่ย อ๋อ เอ็นดู กำกึ๊ดเขาเนี่ย ปะโธ่ ฆ่าควายกำตั๋วกำตั๋วเนาะ กำกึ๊ดละอ่อนมื้อนี้ เออ ยังอยากหา หลายนักแกกะ ละอ่อน หลาย ถ้าจะหลายพ่องแน่ ควายเป๋นตั๋ว เออ กำกึ๊ดใหญ่เปื้อหลวง ฆ่าเป๋นพวกกี่ตั๋วจ้ะ น่ากะ โอ้ ละอ่อนมื้อนี้ ละอ่อนมื้อนี้เน็ตแต๊เน็ตว่าไอ้เนาะ เจ้า จะม่วน จะม่วนก็จบไปเหียแล้ว น่ากะ เยียะใยมาเนาะ เจ้า โปรดติดตามตอนต่อไปอ่ะ อย่างแม่พ่อหนองน่ากะ น่ากะ แม่พ่อหนองนะ เตื้อก็ไล่ม่วน เออ แต๊กะเนาะ จะม่วน จะม่วนก็ เออ หมดเวลา หมดเวลา เฮ้ย เออ เจที่ไหนแล้วเนี่ย มีเนี่ย เจเจ เจเจ ไอ้เนี่ย สบายดีก่อครับ ครับ กิ๋นข้าวแลงกั๋นหยังมาเนี่ย ขอบคุณแม่สีทอนเน่อ เจ้า ครับ สาธุเจ้าลูกเณร ครับ แม่สีทอน เปรมจิตนี่ก็ โอ้ หนองบัวไชยปราการ มาละ เจียงใหม่ได้สอง เจียงใหม่ได้สอง หนองบัวกับแม่ริม เจริญปอน ไหว้สาเจ้าเณร จากตางใด แม่หยัง แม่ฟอง เจ้า โป่งดอน วันนั้นปี้ค่ำก่อ เออ ปี้ค่ำยังเปิ้นก็มา เถิงบ้านก็เมี้ยวก็ 3 โมงก็เถิงมาเถิงบ้าน โอ้ เปิ้นบ่ค่ำเต้าใดดู 3 โมงอะ มันไก๋ๆ เนาะ มันบ่ไก๋เอ้ ขอโต้ษเน่อ บ่ได้อู้กั๋นดีอะ คนมันนักเนาะ เออ คนนักแล้วก็ เออ อันใด เหลียวไปตางนึ่ง คนนึ่งมา เหลียวไปตางนึ่ง คนนึ่งมา แม่นโหนดินกิ๋นเมี่ยงก็ได้ โห จะเอาไปตวยหื้อลุงกั๋น โอ้ ม่วนอกม่วนใจ๋เน่อ แม่ฟองเน่อ อย่าได้ ได้ก็ เจ้า ขอบคุณนะ แม่ฟองก็ฮ่วมได้ทำบุญก็ เอาเข้าจื้อเนี่ยเน่อ เจ้า อันนี้ ต้านไปเสียใจ๋เนาะ บ่เป๋นหยัง บ่เป๋นหยัง ม่วนดี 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 ครับ ครับ ม่วนดี อ้าว ขอบคุณแม่ฟองเน่อ เจ้า ครับ เจ้า ครับ ขอบคุณแม่ฟอง เจ้า แม่ฟอง แม่ฟอง บ้านโป่งดอน อันนี้ลำปางมา ลำปางตี๋เสนอแล้วนะ แม่ฟองวางสายหื้อจิม สุมาเต๊อะ เออ เออ วางสายหื้อจิม เพราะสายอื่นจะเข้ามา เออ ขอบคุณ เฮกะ ถ้าแม่ฟองบ่วางสายนะ อาตมากดขว้างลุหมด เจริญปอน ไหว้สาเจ้า อาจ๋ารย์เณรนะ ฝาง ฝาง แม่พลอย แม่พลอย ฝางมาแล้ว ฝางมาแล้ว แม่ สาม อาจ๋ารย์เณรนะ เออ แม่พลอยกดตั้งแต่ทีแรกแล้วนะ ตั้งแต่อาจ๋ารย์เณรลักษณ์เปิดสายแล้วนะ ฮะ แล้วก็มาหลังน้องพิสมัยติดละ แต่ทีนี้มันหลุดไป หลุดไป แล้วก็กดตลอดนะกะได้นะเจ้า โอ้ย หุย หุย เออ หุย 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 ว่ะ แม่พลอย แม่พลอย แม่พลอยมีความพยายามนะ โอ้ นี่กะ นี่กะ เอาจ๋นได้อะ เอาจ๋นได้อะ บ่ได้ตึงบ่แล้ว เออ ขอบคุณ ไม่ได้ ไม่ ภาษาไทยว่าไม่ได้ไม่เลิก ไม่ได้ไม่เลิก เออ แต่อะ พี่น้องเมืองฝาง บ่ใก้อาจ๋ารย์เณรลักษณ์จะเน่อ บ่ใก้กั๋นเตื้อ ไปใก้เตื้อ ใก้ ใก้ยาย ขอบคุณแม่พลอยเน่อ สวัสดีครับ เจเจ ครับผม สวัสดีครับ ครับ ไหว้สาเจ้า ครับ เจ้า เออ เจ้า อี้กะ อี้กะ เออ ญาติโยมก็โทรเข้ามาอู้กั๋นเยียะเน่อ อาตมาก็ม่วนจะ 0892140135 เจริญปอน ไหว้สาเจ้าเณร แม่อุ๊ยบ้านโฮ่งเน่อ แม่อุ๊ยบ้านโฮ่ง อ๋อ โทรบ้านโฮ่ง เจ้า ลูกตี้ไหนมา มาเมื่อลูนเปิ้นเนี่ย เออ คนเมื่อแต่เจ๊ามันบ่ติดเจ้า มันบ่ตานเปิ้น กะว่ามันบ่ติด เจ้า มันบ่ตานเปิ้น เจ้า เป๋นหยังบ่ติด เฮาก็เอาติ๊กติ๊ก จะมอกได้ ม่วนแม่ถามเปิ้น โอ้ เจ้าปู่แล เมินมันจะได้ควายปิ้งมาเต็มตี้แล้วกะ น่ากะ เออ วันแน่บุญนะ ต่อวัน ก๋านหน้าเนาะ ต่อวันก๋านหน้าเนาะ เจ้า วันนั้นบ่มาสักกำ อาจ๋ารย์บรรยงมาแตนแต๊ เออ วันนั้นไปเตศน์ตี้สันปูเลย เจ้า เปิ้นก็บอกแล้วเหรอ อาจ๋ารย์ วันนั้นไปเตศน์สันปูเลย วันนั้น เออ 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 เณรบ่อยู่ เออ เป๋นหยัง ให้ก๋ำลังใจ๋เน่อ ครับ ฟังได้ทุกศูนย์ทุกองค์เจ้า ขอบคุณ ขอบคุณแม่อุ๊ยศรีพันธ์ ขอบคุณเน่อ ปี้น้องบ้านโฮงเน่อ เณรเน่อ ครับ ครับ ขอบคุณเน่อ เปิ้นฟังกั๋นนะ ก็เปิ้นโทรบ่ติด เออ เออ แม่อุ๊ยนี่เอาจ๋นได้อะ เอาจ๋นได้ เปิ้นบ่ได้ เอาจ๋นได้อะ ม่วงได้เนาะ เจ้า ใจ๋เย็นๆ เนาะ เป๋นใจ๋เย็นๆ ใจ๋เย็นๆ เหมือนน้ำลวกไก่ เออ เออ ถ้าจะฟังต่อวันหน้า แต่มันก่ำลังม่วนแต๊ ครับ ครับ เอา ขอบคุณ ครับ ครับ ไหว้สา แม่อุ๊ย เจ้า ศรีพันธ์นี่ เออ ตึงบ่ยอม ตึงบ่ยอม อย่างใดตึงบ่ยอมอีก เจ้า หนูไม่ยอม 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 หนูไม่ยอมนะกั๋นเนาะ เจริญปอน ไหว้สาเจ้า ลุงเณร จาก ตี้แม่มาลัย บ้านสะพานงาม อำเภอดอกคำใต้ จังหวัดพะเยาเจ้า โอ้ ลวดบ้านโฮงละปูน ลวดขึ้นดอกคำใต้ปูนละ เจ้า ฟังอยู่นะ ฟังอยู่ ข้าก็บ่ได้ฟัง อ้าว ไม่เป็นไร ชดเชยหื้อวันนี้ อ่ะ เจ้า ม่วนดีเนาะ ฟังลุงเณรตลอดเจ้า อ้าว ขอบคุณ มีก๋ำลังใจ๋เนาะเจ้าเนาะ ขอบคุณนักๆ เจ้า ยังเป๋นก๋ำลังใจ๋หื้ออยู่นะ เออ แม่หยังก่อ คนดอกคำใต้ก็ฟังมากเลยเจ้า แม่จื้อแม่หยังก่อ แม่มาลัยเจ้า เออ แม่มาลัย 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 บ้านสะพานงาม ดอกคำใต้ สะพานงาม เจ้า เลยเนาะ เออ เจ้า ขอบคุณเน่อ กราบไหว้เจ้า กราบไหว้สาเจ้า เป๋นก๋ำลังใจ๋หื้อลุงเณรนะเจ้า มารี มาลัย ศรีไพร ศรีแพร ลวดเดียวกั๋นเน่อ แม่มาลัยเน่อ โอ้โห 0892140135 เออ หลุดเน่อ หลุดเน่อ มาใหม่ หลุดเน่อ เจริญปอน เจริญปอน มาสา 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 ลุงเณร เอ้า ป้อหนานใค่ มันครับ ว่าจะได้ป้อหนาน มันเนาะ เรื่องนี้มันเนาะ เออ ว่าแต่มันจะเอาแต่สนอยควายนะ ต๋ายสามตั๋วนะ เออ แล้วก็ได้กำไรอยู่ ได้อันเปิ้นตี้เขาตอบปัญหาได้ เปิ้นเอางัวมาให้เนาะ เออ เปิ้น มีกำไรอยู่ เปิ้นหื้ออยู่ลูก เปิ้นหื้ออยู่ น่าจะมีกำไรอยู่ ดีอยู่ ได้กำไรอยู่ ยินดีป้อหนานเน่อ ขอบคุณป้อหนานเน่อ ขอบคุณ ขอบคุณ ขอบคุณเน่อ ป้อหนานเน่อ สูมาเต๊อะ เออ บ้านป่าบง หัวงม อำเภอพาน จังหวัดเจียงฮาย เจริญปอน เจ้า กราบไหว้สาเจ้า พระอาจารย์ มาแล้ว เอาเลย เอาเลย เฮาจะกิ๋นน้ำ เอาเลย เนาะ เนาะ อาจารย์เนาะ น่ากะ เอาเลย แม่เรวดี ว่าไปเลย ว่าไปเลย เฮาจะกิ๋นน้ำ เจ้า มาแล้ว มาแล้ว แม่เจ้าป่ายองหิน เสียงแม่สายพิณทอติดหน้ากลำ แม่อยู่ดอนใจ กองหินต้องตาน อำเภอเมืองปาน คนฟัง กู้ค่ำกู้เจ๊า ฟังเป๋นประจ๋ำ วันใดได้ฟังก็ม่วนใจ๋แต๊ วันใดบ่ได้ฟัง เป๋นโศกเป๋นเศร้า พระอาจ๋ารย์เจ้า กู้องค์กู้ต๋น ได้ฟังธรรมะแล้วหายโรคโกรธลม เป๋นสิริมงคลกับบ้านจองเจ้นลม สติปัญญาไหลมาอัน ทุกข์ใจถึงวันแท้นา สุขใดไหนเล่าตึงบ่เต้าสุขใจ๋ เหมือนปลาอยู่ในนาทีน้ำ เหมือนต้นสะหลีตี้มีไม้ก๊ำ เหมือนเสืออยู่ถ้ำดงดอนขุนเขา ได้ฟังธรรมะตึงบ่ได้เงียบเหงา สุขใจ๋หมู่เฮาได้เอาธรรมะห่มตุ้ม จิตใจ๋คนใดมีธรรมห่อหุ้ม คนนั้นใจ๋จุ่ม ใจ๋บานเหมือนอยู่ยังวัง ตี้นางตั้งแก้ว บ่มีในเต้าแล้วเอย เจ้า กราบไหว้สาเน่อพระอาจารย์ ขอบคุณเน่อ ปั๊ดโธ่ โธ่ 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 มีก๋ำลังใจ๋ตวยเน่อ จะฟัง ฟังชัดดีเน่อ อ้าว ขอบคุณ จ้า แล้วใจ๋เลยแม่สายพิณ ปั๊ดโธ่ หู ก็มาซอเหียกำ เฮาก็ย้างฉันน้ำเหียกำ เฮาก็อยาก เฮาอยากกิ๋นน้ำ เจริญปอน จากตางใด อ๋อ แม่สุทัศน์เนาะ แม่สุทัศน์ว่าจาใดแห เสียงชัดเจนขึ้นเนี่ย จะได้ บ่ได้ไปจ้ะ วันนั้นบ่ได้ วันนั้นนะ แม่บ่ได้ไป แม่บ่ได้ไปสักกำกะ เจ้า มีกู้ท่าน โอกาสหน้าเนาะ ปะกั๋นเนาะ โอกาสหน้าฟ้าใหม่ งานอื่นปะเลอะปะเต๋อ เจ้า เจ้า ยังได้ปะกั๋นอยู่ สาธุเน่อ ฟังอยู่ ครับ เจ้า ครับ ขอบคุณแม่สุทัศน์เน่อ เจ้า แม่สุทัศน์ ดีมูล แสนพรหม ต้งปี แม่วาง เจริญปอน นมัสการ เณร สามเณร ป้อน้อยผล ครับผม วันนั้นปิ๊กบ้านค่ำก่อ ฮะ วันนั้นปิ๊กบ้านค่ำก่อ บ่ค่ำเนาะ บ่ค่ำครับ เพราะมันใก้ดีเนาะ มันใก้หั้นกะ ใก้ครับ โอ้ อำเภอเดียวอะ ตำบลเกษร เนาะ โอ้ ก็ดีใจ๋ตวยเน่อ แต่หันหน้าหันต๋าเนาะ โอ้ ก็มีแน่นใจ๋อะ ก็มี ได้ปะกั๋นแล้ว ปะกั๋นแล้ว น้ำเนียงเสียงปาก หันหน้าหันต๋ากั๋นแล้ว เอ้า ดีใจ๋ตวย ดีใจ๋ตวย ครับ ขอบคุณป้อน้อยเน่อ ขอบคุณป้อน้อยนักๆ เน่อ ครับ ดีมีสุขนะ ป้อน้อยนะ โอ้ ไว้วันนั้นก็มีอย่างนักหนาเนาะ แต่ใค่น้ำแร่ไว้พัก ยะ เนาะ บ่เป๋นหยัง บ่เป๋นหยัง ครับ จะตุ๊กข์หัวใจ๋กั๋นน้อยๆ เนี่ยเน่อ เป๋นหยัง มากค่าด้วยน้ำใจ๋ เถิงเล็กน้อย มากค่าด้วยน้ำใจ๋ ครับ มากน้อยด้วยน้ำใจ๋เนาะ มากค่าด้วยน้ำใจ๋ ยินดีป้อน้อยเน่อ ครับผม ขอบคุณป้อน้อยผล นี่ก็ได้ปะกั๋น ได้อู้กั๋นกำเดียววันนั้น เอ้า ศรัทธาญาติโยม ครับ ครับ คนนักลำไป คนก็นักก็หลายตวย ครับ ครับ ขอบคุณป้อน้อยเน่อ หั้น หั้น เดี๋ยวกั๋น เอาละ ลุ ลุ แล้วก็ลุ ก็จ้างจะว่าจะใดแหละ เจริญปอน นมัสการ สมฝันเห็นเจ้า อ้าว บ้านไหนแม่ จากพะเยา มาทำตุ๊กกกแม่ยวงแน่ แม่ยวง บ้าน เจ้า ต่ำนกกก ต่ำนกกก ว่าต่ำนกกก แม่ยวง ว่าจะใดแม่ยวงอะ ว่าอันนั้นเนี่ย ม่วนดีเนาะ ทำจบไปไง จะต่อไปแต่วันหน้า ก็ต่อกั๋นเนาะ ก็ทำบ่จบ เจ้า ก็ต่อไปจ๋นจบนั่นนะแก ก็ทำบ่จบเลย ก็อัน จะต่ออยู่ว่า เอาบ่ต่อจะใดอ่ะ อ๋อ จะรอฟังเจ้า ก็แน่กะ ก๋านแล้วมาสักกำเนาะ ก๋านแล้วติดงาน ติดงาน เจ้า กั๋นโทรไปต๋ามหา ติดงาน ติดงาน สุมาตวย เจ้า ติดงานเน่อ เจ้า เป๋นก๋ำลังใจ๋เน่อ อ้าว ขอบคุณเน่อ แม่ยวง อันนี้เจ๊ เจ๊ด้วย เจ๊ อ้าว เจ๊ เจ๊ตวย เจ้า อ้าว ขอบคุณ อ้าว สาธุ สายต่อไป สายต่อไปมา 0892140135 มีก่อ เจริญปอน เจริญปอน ไหว้สา เตื้อนึ่งเจ้า พระอาจารย์เณรลักษณ์ แม่พลอยลืมบอกไปว่า แม่พลอยได้น้ำมนต์แล้วนะ ได้น้ำมนต์เนาะ ได้น้ำมนต์ ได้แล้ว ได้แล้ว นั่นแหละ แล้วก็ สายอาจารย์เณรลักษณ์นี่นั้นแน่น น่ากะ โอ้ กดบ่ได้ยั้งเลยอะ น่ากะ แต่ ปะโถ แม่พลอยมีความพยายาม เอา ความพยายามสูง ความพยายามสูง เอา ดีแล้ว ดีแล้ว แม่พลอยเน่อ เอา ขอบคุณเน่อ เจ้า แม่พลอยเน่อ เจ้า ไหว้สาเจ้า ครับ อี้กะ ปะโธ่ อันนี้รอบสองเลย โธ่ เน็ตแต๊ๆ เน็ตแต๊ๆ ก็ได้ญาติโยม แม่พลอยนี่แหละ เจริญปอน ไหว้สาเจ้าลุงเบน จากตางใดแม่ มาจากเชียงฮุ่ม แม่ต๋า แม่ต๋าใน แม่ต๋า เจ้า แม่ต๋าใน วันนั้นแม่ต๋าไปก่อน เจ้า วันนั้นได้ไปสักกำหอ ได้ไป ปัจจัยแม่ฟองไปเหียสองใบ เออ ฝากหื้อแม่ฟอง โอ้ย พอดีพญาต๋าเน้น อันน่ะ ไม่ได้ไป บ่ได้ไปสักกำเนาะ เจ้า เอ้า ยินดีแม่ต๋านักๆ นะ เสียดายขนาดเน้น ฮะ เสียดายขนาด เจ้า เอ้า แม่ฟองเล่าหื้อม่วนดี เอาม่วนนะ โอ้ เจ้า ขอบคุณแม่ต๋าเน่อ แม่ต๋าเน่อ ครับ เน้น ครับ ขอบคุณแม่ต๋า เจ๊รับบ่ เจ๊กิ๋นข้าวกับหยังวันนี้ ขอบคุณเน่อแม่ต๋าเน่อ เอาละ ขอบคุณ ปัด 0892140135 โอ้ หลุด เอามาใหม่ ศรัทธาญาติโยมมาใหม่ มาใหม่ ตะกี้หลุดไป หลุดไป หลุดไป เดี๋ยวนะ แต๊ก่อ แต๊ก่อ แต๊เนาะ แต๊จะฮับนะ เจริญปอน ไหว้สาเจ้า มหาลัยใหญ่ ว่าจะได้ แม่อุ๊ยอยู่แม่สาวสะเมิง ฟังอยู่นะเจ้า เป๋นก๋ำลังใจ๋นะ แม่อุ๊ยหยัง แม่อุ๊ยจื้อแม่อุ๊ยหยัง รายงานตั๋ว แม่อุ๊ยอิน แม่อุ๊ยอิน เจ้า แม่อุ๊ยอินนี่เนาะ เจ้า เออ นั่นกะ เป๋นไทลื้อ เป๋นไทลื้อเน่อ อ๋อ ไทลื้อกะ อ๋อ บ่เป๋น เป๋นหยังเนาะ เออ เออ เป๋นหยัง เป๋นหยัง เตะโก้นี่ ปะโต้ ได้กี่ชั่วโมงก็บ่ได้ฮับ บ่ฮับนี่ โอ้ ใจ๋ มันหนัก มันมาหนักเนาะ เออ บ่ได้ออกไง ครับ ครับ มันมาหนักเนาะ โอ้ มากั๋นหลงๆ หลายๆ เนาะ มาเล่นใหญ่ เจ๋งแต่เจ๋งว่า เจ๋ง เออ ก็อันนั้นกะเนาะ เอา ขอบคุณเน่อ แม่อุ๊ยเน่อ ขอบคุณแม่หลงเน่อ โอ้ อ้าว ศรัทธาญาติโยมเอ๋ย มานักมาหนาแต๊ๆ เน่อ อาตมาจึงยอมฮับว่าเจริญปอน ไหว้สาเจ้าลูกเณร เฮ้ย แม่ก๋องแลง เจ้า แม่ก๋องแลง จะมาขอขอบคุณตี้เปิ้นมาทำบุญทุกจังหวัด ทุกตำบล ทุกอำเภอเนาะ ก็นั่นนะกะ แม่ก็ดีใจ๋ เออ ดีใจ๋แต๊ๆ เออ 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 ว่ะ ขอขอบคุณเปิ้นหลายๆ เน่อ ตี้อันตี้เปิ้นฟังรายก๋านวิทยุนี่ก็ ขอขอบคุณเปิ้นเน่อ ทุกคนน่ะเน่อ เออ ศรัทธาน่ะ แม่ก๋องแลงเป๋นตั๋วแตน แม่ก๋องแลงเป๋นตั๋วแตนเลย เจ้า แล้วก็ เออ อาจ๋ารย์เนาะ อันถ้าพระครูเนาะ ลูกเณรเนาะ ทุกต๋นทุกองค์ ขออนุโมทนาสาธุเน่อ สาธุ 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 วันหน้าวันต๋าก็ต้องมีอยู่เนาะ มีอยู่ เจิญมาอยู่เนาะ บุญมีบ่ต๋าย เขาควายก่ำลังว่อง ต้มยังลำก่อ โอ้ เหมาะนะ เหมาะนะ เออ มาหันลูกเณรเขา หันตุ๊เจ้าหลายต๋นหลายองค์ แม่ก็ดีใจ๋ นะ เออ ปี้น้องศรัทธาเปิ้นมานักมาหลายก็แม่ก็ดีใจ๋ ขอขอบคุณเปิ้นทุกคนนะแม่เน่อ อ้าว ขอบคุณแม่ก๋องแลงเน่อ เจ้า เจ้า เป๋นก๋ำลังใจ๋เน่อ อยู่ดีมีสุข สาธุ อ้าว มีก่อ 0892140135 เจริญปอน แล้วก็ไอ้พิธีกรตังหลาย ต้านหญิงต้านชายเน่อ แม่ก็บ่ค่อยฮู้จักไปเต้าใดเนาะ อ้าว จากตี้ไหนแม่ แม่รายงานตั๋ว เจ้า หนองแฝก สารภีเจ้า หนองแฝก สารภีเนาะ ตี้แม่ดาราเนี่ยเจ้า อ๋อ แม่ดารา แม่ดารานะ อ๋อ แม่ดาว แม่ดาวอีก เออ แม่ก็ว่าเนี่ยนะ แม่ก็ฟังนะ แล้วก็แจ้งโค้ดมันบ่ไปหื้ออะ มันบ่ออก มันบ่ออกหื้อ มันบ่ไปหื้อ มันบ่ตานเปิ้น อ้าว บ่เป๋นหยังเน่อ เอาละแม่ แม่อันนี้สุมาเน่อ สุมาเต๊อะ แม่บ่ปิดวิทยุแล้วแม่ก็เปิดตวย อ่ะ อาตมาภาพขอเสียมารยาทหน่อยนะ เพราะว่ามันบ่ฮู้เรื่องกั๋น มันหวานกั๋น เออ เจริญปอน ไหว้สาเจ้าลูกเณร แม่บุญหลง เจ้า หายไปเมินน่ะ แม่บุญหลงอ่ะ หายไปเมินแล้วเนี่ย สถานีลี้นี่มันหลุเจ้า เออ สถานีลี้มันหลุอ่ะหม้อ เจ้า หลุมา น่า ก็ว่า ก็ว่าได้ฟังได้ 4-5 วันมานี่เจ้า แม่บุญหลงหายไปไหน กูเตื้อ กูเติงหาตลอด สถานีบ่ดีนะแก เออ เออ เว้ย อันนี้กดแล้วไปหาวันที่ลานลูกเณร เพราะว่าปวดหัวมือปวดแปะเนี่ย งาน อ่ะ ได้แล้วเนอะ แม่บุญหลงได้แล้วเนอะ ครับ เอาจ๋นได้เหรอ เอาจ๋นได้หือ หมวกใด เจ้า หมวกใดเนาะ เอ้ย แต่หมวกใดเนาะ เออ เป๋นก๋ำลังใจ๋หื้อแม่บุญหลงเหมือนกั๋นเนอะ อยู่ดีมีสุขเนอะ ลูก แม่ก็เป๋นก๋ำลังใจ๋ลูกเณรเนอะ ครับ ยินดีแม่บุญหลงเนอะ เจ้า ครับ โอ้ย สาเจ้า ครับ แม่บุญหลง เออ มาละ ตังลี้ ตังลี้นี่หายแซบเลย แม่เกี้ยว แม่เกี้ยวมูลเขาไปตังใดเหรอนี่ แม่เกี้ยวม่วง 3 ปี๋ หลีจะว่าเนี่ย เจริญปอน ไหว้สาเจ้า ตังใด ดอยหลวงเจ้า ดอยหลวง เจ้า อำเภอดอยหลวง เจียงฮายกะ เจ้า โอ้ เจ๊ก็ได้ถึงตันขึ้นนะ แม่ โอ้ อันนี้ดอยหลวง อำเภอดอยหลวงปู้นเลยเนาะ เจ้า ปะโถ โถปะ เลี้ยวอกเลี้ยวใจ๋แต๊ ๆ แม่ถึงตันขึ้นน่ะ แม่จื้อแม่หยัง แม่จื้อแม่หยัง แม่สาย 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 อินตประสิทธิ์ เออ อ่ะ อำเภอดอยหลวง โชคชัยเจ้า อ้าว ขอบคุณแม่เนอะ ขอบคุณนักๆ เนอะ เจ้า ครับ เจ้า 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 ขอบคุณ อ้าว โทรมา 089-214-0135 โอ้ เจริญปอน ไหว้สาเณรเจ้า จากตังใด จากแม่สลาดแจ้ซ้อนเนี่ยเจ้า โอ้ แม่สลาดแจ้ซ้อน วันนั้นปิ๊กค่ำก่อ เออ ปิ๊กบ่แม่นมาค่ำเนาะ เมื่อวานคุณหมอเปิ้นจ้างคนมุงหลังคา เปิ้นผังมา อ๋อ เลยพระ โล่นผังมาเหีย เจ้า เออ บ่ได้อันวิทยุไปหยังก็เปิดสักอันน่ะ เอ อ เฮาก็หมายจะไปลุ้นนั่นนะ โอ้ มันค่ำละ บ้านอยู่ไก๋ ก็เลยมาเหีย เดี๋ยว ว่าหมายจะไป เอ๊ะ หันซองแม่ก่อ ฮะ ซองแม่หันก่อ เออ ปะแล้ว ปะแล้ว ปะแล้วแหละ ปะแล้ว สาธุเน้อ สาธุเหมือนกั๋น สาธุเหมือนกั๋น แม่ฉลาดเน้อ เอา ขอบคุณเน้อ ครับ แม่หังผิวปากตวยอะ เออ ผิวปากตวยวีดวีดวีด เอา เอา อย่างใดแน่ เอา มาใหม่ เอา เอา หนึ่ง สอง สาม หนึ่ง สอง สาม เจริญปอน นั่น เจริญปอน เจ้า กราบไหว้สาเจ้าลุงเณร แม่ปราณี เจ้า แม่ปราณี ตี้เปิ้นได้ไป ตี้เปิ้นได้ไปกิ๋นฮ่วมตานหามกั๋นนั้นนะ แม่ก็ขออนุโมทนาสาธุ สาธุ แม่เน้อ สาธุ สาธุ แม่ปราณี เจ้า เออ น่ากะ เพราะว่าแม่มันก็ไก๋เนาะ แล้วก็ภาระนักแท้เนาะ ภาระนักเนาะแม่เนาะ เป๋นหยังละแม่ เจ้า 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 ถือว่า เออ ได้แม่ก็มีส่วนฮ่วมแล้วเหรอ เจ้า เออ ก็ขออนุโมทนาสาธุตวยเน้อ ครับ ยินดีแม่ปราณีเน้อ เออ แม่ก็เป๋นก๋ำลังใจ๋หื้อลุงเณรเน้อ ครับ เป๋นก๋ำลังใจ๋หื้อเจเจตวยเน้อ ครับ เออ วันนี้อยู่ยาวแม่ ตั้งแต่ 3 โมงมาแล้ววันนี้ อ๋อ อินดูแต๊ วันนี้ 5 ชั่วโมงรวด โอ้โธ่ วันนี้บ่เกยจัดอันเมินอย่างอี้ล้ำเหลือ เจ้า วันนี้ 5 ชั่วโมงรวด เอา โฆษณาของอันม่วนอกม่วนใจ๋เนาะ ครับ วันนี้ขอบคุณแม่ปราณีเน้อ เจ้า ครับ ของอัน ขอบคุณ กราบไหว้สากับลุงเณรเน้อ ครับ แม่ปราณี แม่ปราณี มณีจร มม แม่มาวขี้เหล็ก มาละ เออ วันนั้นแม่ปราณีตะตุ้มเน่อ เจเจ เปิ้นฝากความกึ๊ดเติงหาเจเจเน่อ แม่ปราณีตะตุ้ม วันนั้นเปิ้นโทรหา ว่าตุ๊ลุงเอาเทปของเฮาออก แล้วทีนี้ก็เปิ้นก็นึกว่าเป๋นรายก๋านสด เปิ้นก็เลยโทรเข้ามา บอกแม่ปราณีบ่ใจ้นะอี้เนาะ เอิ้นมา เจเจ เจเจ อยู่ไหนอี้ล่ะ เจริญปอน แม่แก้ว ได้ยินก้าเสียงเนาะ ได้ยินก้าเสียง ไม่เห็นรูปนึกว่าหล่อ เจอตัวจริงร้องอ๋อว่าหมอนี่หัวล้านจัง อ๋อ เป๋นตี้น้อยใจ๋เนาะ อยู่ไก๋ ได้ไปฮู้ไปหันหยังกับเปิ้นเนาะ จะไปน้อยนะ จะไปน้อยนะ จะไปน้อยอกน้อยใจ๋นะ โทรติดแล้วมาน้อยใจ๋เนี่ยฮะเหมาะ เนาะ ก็โทรติดแล้ว เราจะไปน้อยใจ๋หยังแถมเหมาะ เนาะ ได้ไปวาสนา อ๋อ เนี่ย แหะ จะไปว่า มันแล้วแต่ว่ามันมีวันเฮามีโอกาสเฮาตึงได้ปะกั๋นแน่ บุญมีบ่ต๋าย เขาควายก็ล่างว่องแน่ เจ้า เออ อ้าว ขอบคุณแม่แก้วเน่อ แก้ว ขอเป๋นก๋ำลังใจ๋หื้อเน่อ ครับ ขอบคุณนักๆ เน่อ เออ เป๋นก๋ำลังใจ๋เจเจตวยเน่อ ก๋ำลังใจ๋เจเจตวย ขอบคุณ เจ้า แม่แก้ว เจ้า แม่แก้ว แม่แก้ว พญาสม บ้านหนองอ้อ โป่งผา แม่สาย เจียงฮาย เจริญปอน เออ เอาแล้ว เจริญปอน เอา เออ เอา อย่างใดนี่ เจริญปอน โอ้ ต่อสายนักแล้วกันเนาะ นมัสการครับ สายนัก เออ เอา เฮ้ย เอาเรื่องปัญหาผมอะ ฮะ เอาเรื่องปัญหาผมอะ เออ ฮั่น เดี๋ยว เดี๋ยว เออ อ๋อ แต๊ก่ะ เออ ครับผมนะครับเนอะ ครับ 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 จะได้อันนี้ส่งอย่างใดนะครับ ครับ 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 ขอบคุณ ขอบคุณปี้อ้ายเน่อ ครับ ยังฟังอยู่ครับ ยังฟัง ฟังอยู่ ฟังอยู่เนาะ เอา ขอบคุณ ขอบคุณ โอ้ แต๊ก่ะ ปี้อ้าย เออ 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 ว่าจะเอาปัญหาของปี้อ้ายนะ เฮาว่ามันอย่างอิคลิกหน่อยนะ วันนี้นะ เจริญปอน นมัสการเจ้าลุงเน้น เออ จากตังใด แม่เพียรเจ้า บ้านใหม่กาญจนาเพ่ แม่เพียร แม่เพียร บ้านใหม่กาญจนา อำเภอจูน พะเยา เจ้า แม่พะเยานี่นะ นักแน่ ก็ถือว่าพะเยานี่มาเป๋นอันดับหนึ่งนะ โอ๋ย กับลำปางนี่ ตี๋เสมอกั๋นแน่ เจ้า โอ้ สะดุ้งไว้เนาะ เอาไปฆ่าหื้อหมดเนาะ เออ น่ะก่ะ ละอ่อนหมู่นี่กึ๊ดใหญ่กึ๊ดสูง เออ กึ๊ดใหญ่กึ๊ดสูงนะ ละอ่อนหมู่นี่ เอาเปิ้นไปฆ่าหมดอะ เจ้า หื้อกำลังใจ๋ลุงเน้นเน่อ ครับ เจเจตวย เจเจตวย เอา ขอบคุณเน่อ แม่เพียร เจ้า กราบไหว้สาเจ้า เจ้า ขอบคุณ สาธุ แม่เพียร แม่เพียร บ้านใหม่กาญจนา อำเภอจูน จังหวัดพะเยา เอ๊ะ เจ้าหมู่เฮา เจียงคำ น้อยธรรม จตุนาม สุพรรณฟองจำ ไฮแซ่บเนาะ พะเยานี่นะ ถ้าได้ยินก็โทรมาเถิงห้องเน่อ สุพรรณเน่อ เออ ถ้ามีจีวิตอยู่นะ เออ ถ้ามีจีวิตอยู่ยังกึ๊ดเติงหาเน่อ สุพรรณเน่อ เจริญปอน โอ้ จ้า จากตังใด จากจำปาจ้า แม่มาลี แม่อยู่ตี้ไหนก่อ จากจังหวัดลำปางค่ะ ลำปาง จ้า โอ้ เมืองค่ะ ลำปางเนาะ อำเภอเมืองค่ะ อำเภอเมือง จ้า แม่ว่ายัง อ๋อ เท่าไหร่ก็ไม่ถูก ไม่ติดสักที อ๋อ โทรไม่ติดเนาะ ค่ะ เพิ่งจะติดเนี่ยค่ะ โอ้ เพิ่งจะติดเนาะ ดีใจมากเลย ดีใจมากเลย โอ้ สายมากๆ นะ สายเยอะ จ้า ค่ะ แม่ให้ก๋ำลังใจ๋เนาะ มีบุญละ จ้า ค่ะ ค่ะ แค่นี้ก็มีบุญละ แค่นี้ก็มีบุญแล้วเนาะ จ้า อ่ะ ขอบคุณนะแม่นะ จ้า ค่ะ ขอบคุณ จ้า ขอบคุณ สาธุ ขอบคุณ ขอบคุณ สาธุ แม่วางสายที ขอโต้ษนะ แม่วางสายให้หน่อย ขอบคุณ เจริญปอน เจริญปอน อนุญาต ขออนุญาต เพราะมันสว่างเส้ง สว่างเส้งอย่างโซ่จ๊างอะ ศรัทธาญาติโยมว่า มันก็เลยบ่ฮู้เรื่องกั๋นนะ เจริญปอน ไหว้สาเจ้า ลูกเณร จากตังใด จากลำปางเจ้า ลำปางบ้านหยัง บ้านไร่นาน้อย แม่น้อย อุตุดีเจ้า อ๋อ แม่น้อย วันนั้นไปก่อนี่ แม่น้อย บ่ได้ไป บ่มีหมู่ไปอะเจ้า โอ้ ได้ยินกับฟังวิทยุอะ เออ บ่มีหมู่ไป เจ้า โอ้ เสียดาย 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 เสียดายแต๊ โอ้ ได้ยิน เสียดายแต๊ โอ้ ใจ๋แม่น้อยอยู่ป้วนนะ ไปแต๊ บ่มีเปื้อน บ่มีหมู่ บ่มีหมู่แหมแล้ว เจ้า อ่ะ บ่เป๋นหยัง อ่ะ ได้ถือว่าได้ทำบุญกับกั๋นเนาะแม่น้อยเนาะ โอ้ เณรเหย กว่าจะติดนะ โอ้ ปวดแขนหมด แม่น้อยตึ้มบ่ยอม ตึ้มบ่นอน ตึ้มบ่หลับ อ้าว ขอบคุณนักๆ เน่อ เจ้า ได้น้ำมนต์แล้วนะ ได้น้ำมนต์แล้วเนาะ เจ้า เจ้า อ่า ขอบคุณ ขอเป๋นก๋ำลังใจ๋เน่อ ครับ ขอบคุณ เจ้า แม่ เจ้า อุ๊ยอวน อุ๊ยอวนถ้าจะจรมานะ อุ๊ยอวน ถ้าบ่ตานนี่นะ อุ๊ยอวนได้จรมาแน่ อ่ะ มีก็โทรเข้ามา 089 214 0135 เหลือเวลา 13 นาที ศรัทธาญาติโยม เจริญปอน นั่น เออ สายนี้ตั้งท่าจะโทรนะ บ่ฮู้เหมือนกั๋นเน่อ เจริญปอน เจ้า ไหว้สาเจ้า ป้าสีดาคนงามเวียงป่าเป้าเน่อ โอ้ มาแล้ว มาแล้ว แม่สีดาคนงาม โอ้ ยินดีเน่อ เปิ้นถวายกัมปีหื้อนะ เจ้า ยินดีเหมือนกั๋นเจ้า เต็มใจ๋ค่ะ ตั้งใจ๋โดย ใจ๋นี่แล้ว ใจ๋นี่แล้ว เอาห่อธรรมมานี่แล้ว โอ้ สาธุ สาธุ ครับ ขอหื้อมีคนไปแก้ผ้าในวัดหมั่นๆ นักๆ เน่อเจ้า ครับ ขอบคุณ เจ้า สาธุเจ้าต้าน ราตรีสวัสดิ์ค่ะ ราตรีสวัสดิ์เน่อ แม่สีดาคนงาม แม่สีดานะ แต่พระรามบ่มี พระลักษณ์มีเนี่ย พระลักษณ์มีเนี่ย พระรามบ่มี เจริญปอน ไหว้สาเจ้า จากตังใด จำไม่ได้เลยเหรอ อุ๊ยอ้วน เจ้า มาแล้ว อุ๊ยอ้วนมาแล้ว มาแล้ว มาแล้ว อีกขั้น กดได้อยู่ โอ้ จะมาหมดดี กดได้กี่สายแล้ว ไม่รู้มันติดเนี่ย เจ้า อ่ะ ถ้ากดได้กี่สายหัวเนาะ โอ้ คนได้กี่สายหัว กันแม่ปอได้เกิ่งแล้ว อี้ เอาจ๋นได้เลยบ่ เอาจ๋นได้เลย โอ้ เอา ดอย จะฮึกตรงนี้ น่ะ ดอยหล่อเฮานี่นะ หายไปนักแน่ ก็หมีอุ๊ยอ้วนนี่กับนักแกน่ะ เออ เนี่ย มันจึงมันแค่อุ๊ยอ้วนคนเดียวแท้ เออ สายดอยหล่อเนี่ย แต่ก่อนนี่เต้าลู่ก็ลุบลุบลุบ บ่าเดี่ยวนี้สายดอยหล่อเฮานี่ล้ำไปนี่ นั่นน่ะ ครับ แม่อ้วนครับ ครับ ครับ ป้าหลวงยัดฟองโดยแม่อ้วนว่า ฮะ ป้าหลวงยัดฟองโดยแม่อ้วนว่า ป้าหลวงยัดอะ ว่าบ่ฟัง บ่ฟัง อยู่คนละห้อง อ้าว เออ แล้วอกแล้วใจ๋แต๊กั๋นเนาะ เจ้า แล้วอกแล้วใจ๋แต๊ โอ้ เสียดายวันนั้นบ่ได้ไปเนาะ เสียดายเนาะ ก็เสียดายกะตี้บอกกะมาฮับอุ๊ยเน่ออีกอะ เออ บ่ใจ้เหรอ มันจุ่นแงมขาวดำ เออ นะ มัน มันเนี่ยอะ เปิ้นว่ากิ๋นกิ๋นตานตาน มีมารมาสูนเนาะ เปิ้นว่าเนาะ นั่นแหละจ้ะ คนโบราณเปิ้นว่ากิ๋นกิ๋นตาน จะกิ๋นจะตาน มีมารมาสูนน่ะ เออ เจ้า เอ้ย มันตึง ก็มันมีอะหยังเข้ามาขวางหน่อย มันตึงมีก๋ำลังใจ๋เนาะ ได้จ้ะ ฝากมัน ฝากหมู่สันหินไปเห็นแล้วเนาะ ครับ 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 แต่ว่าได้ยินจื้ออยู่ ได้ยินจื้ออยู่ นะจ๊ะ ได้ยินตุ๊ลุงประกาศอยู่ เออ สันหินฝรั่งได้ยินอยู่ เจ้า ครับ ขอบคุณอุ๊ยอ้วนเน่อ ยินดีเน่อ เจ้า โอ้ อันนี้ก็ม่วนไปม่วนไปแล้วเนาะ นะกะ วันนี้อยู่ 5 ชั่วโมงวันนี้ นะกะ เมื่อวันแถมประเทศ โอ้ วันนี้ คือกำลังใจ๋เน่อ ครับ ประทาอยู่ ครับ วันนี้ 5 ชั่วโมงรวด วันนี้ก็อยู่ เจริญปอน ครับ ไหว้สา จากตังใด เออ เอาบ้านล่องเนี่ย ฮะ บ้านล่องนี่แหละ บ้านล่อง แม่ตุ๊กะ เจ้า แม่ตุ๊อายุยืน แม่ตุ๊ว่าจะได้หาแม่ตุ๊นี่นะ จะได้ฟังเข้าใจ๋เน่อ ฟังเข้าใจ๋อยู่ ขอบคุณแม่ตุ๊นะ ตี้เติงหาเน่อ ครับ อันคิดว่าจ๋ำได้ฟังนะนี่ ลูกวังเหนือ เมื่อตะกี้นี่ไปวังเหนือได้เป็นเจ็ดแปดปืนน่ะ อันไปหยัง ไปแอ่วบ้านน้องสาวกะ เขาเอาไป เขาเอาไป เขาเอาไปก็ไปเหียกะ เออ เปิ้นเอาไปก็ไปกะ ตั๋วมันจะได้หยังดู เปิ้นเอาไปอะ เจ้า แต่ว่าไปอันทำบุญวันน้องสาวอะ เออ อัน เออ ทำบุญไปเลย เจ้า มีโอกาสไปไป เออ มีโอกาสไปไป เออ พวกพระอาจารย์กับพระหัวใจไปแล้วเนอะ อัน ยัง เปิ้นบอกละ เปิ้นบอกละ แต่ยังบ่ได้เตื้อ ก็ถ้ามันเป๋นยะ ครับ ครับ ขอบคุณเน่อ ป้อวังแม่ตุ๊ อายุยืน เออ เออ เอ้า มาแหมสองสายสุดท้าย มา บวยไผบวยมัน 52 แล้ว มาแหมสองสาย เจริญปอน จากตังใด จากเมืองคอน แม่จวนใต้ หมู่ 5 เจ้า เมือง แม่จื้อแม่หยังกะ จื้อแม่พร แม่พร เออ พร แม่จวนใต้ หมู่ 5 เจ้า ฟังทุกวันเลย ฟังทุกวัน โอ้ แหลว เจ้า มัน เพราะว่ามันได้โทรมาหามันได้ เออ อ่านเนาะ เจ้า ฟังเอาละเจ๊ แหลวละเจ๊ สวัสดีเน่อเจ้า อยู่ดีเน่อ เจ้า วันใดได้ฟังนอนตึงหลับ อ๋อ เจ้า เจ้า เมีย อ่ะ เจ้า ขอบคุณเน่อแม่เน่อ เจ้า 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 เอาแหมสายนึ่ง อ่ะ แม่วางสายหื้อจิม สุมาเน่อ แม่วางสายหื้อจิม เออ ขอบคุณ มาแหมสายเดียว มา คงจะปอกับเวลาละ เจริญปอน เจ้า เออ ครับผม โอ้ย เจ้า แม่น ครับ นี่แม่ มาจากแม่สายครับ อันนี้โทรจากตี้ไหนก่อ มาจากแม่สาย จากตี้ไหนเนี่ย ตี้ไหนเนี่ยป้อ แม่สาย หมู่ 4 ตำบลวังลำ ป้อผาเขียวล่า อ๋อ ป้อผาเขียวล่า เป๋นอัมพฤกษ์อัมพาตลูกเน้น เป๋นอัมพฤกษ์อัมพาต อำเภอลี้กะ บ่ได้แย่ง บ่ได้แลหามเข้าหามออก อำเภอลี้กะป้อ ครับ เออ มันห้วยยาไซ เป๋นอัมพฤกษ์อัมพาต ได้ 3-4 ปี๋แล้วครับ เออ อ่ะ ลำบากลำบน ท่านลูกเณรเฮ้ย เออ บ่เป๋นหยังอะป้อเฮ้ย ก็เป๋นก๋ำลังใจ๋หื้อเน่อ ตานตี้เฮาเป๋นคนพิก๋านเหมือนกั๋นเนาะ ครับ วันหน้าจะนิมนต์มาแอ่วพ่องนะครับเนาะ ครับ ครับ เอา ขอบคุณป้อเน่อ ครับ เอาละ ศรัทธาญาติโยมเหย อาตมามันหมดเวลาแล้ว เออ เอา สายสุดท้ายแต๊ๆ เน่อ เจริญปอน เออ เอา มีละก้า เจริญปอน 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 เจริญสุข เจริญชัย เออ อ๋อ หลวงพ่อนิพนธ์ ครับ หลวงพ่อนิพนธ์ อ้าว แค่เนี้ย เออ ครับผม แค่เนี้ย ครับผม เจริญพร สาธุ สาธุ ครับ หลวงพ่อนิพนธ์ นมัสการ เออ อีกอะ หลวงพ่อนิพนธ์ คนโคราช เอาเน่อ สุมาเต๊อะ อาตมาขออนุญาตปิดเครื่องก่อน เพราะว่าเวลามันหมดแล้ว เมื่อเวลามี ศรัทธาญาติโยม เปิดโอกาสบ่ค่อยมี เพราะว่าเวลาจะหมดแล้ว ล่นกั๋นมา ลุบลุบลุบ อ่ะ อาตมาก็ขอนำเอารายก๋านอำลาจากศรัทธาญาติโยมไปก่อน เอาไว้วันอังคารหน้า เอาไว้วันศุกร์ วันศุกร์นี้จะเป๋น 3 โมงเหมือนกั๋น 3 โมงเถิง 5 โมง ก็ต้องรอฟังหลวงลุงแหมกำเน่อ วันศุกร์นะ วันศุกร์นี่จะฟังตังหลวงลุงชัยวัฒน์แหมกำว่า เออ เปิ้นจะมาก่อ อี้นะ ถ้าเปิ้นมา เฮาก็จะยังแควนหน้อย อย่าได้ก็ขออำนวยอวยโจ้ คือศรัทธาญาติโยมได้อยู่ดีมีสุขเน่อ ป๊นจากอุปัทวะกังวลอันตราย วันนี้อาตมามาดำเนินรายก๋านวันนี้ ฮับใจ๊ศรัทธาญาติโยมมาเป๋นเวลาอยู่ 5 ชั่วโมงเน่อวันนี้ ก่อนตี้จะจบรายก๋านนะ ก็ขอบคุณตางปี้พิสมัยเน่อ เปิ้นได้ฝากไว้ว่าเปิ้นจะมีงานทำบุญตอดผ้าป่าสามัคคี เปื้อสมทบทุนสร้างโบสถ์ตี้ยังบ่แล้วเตื้อ บ่าเดี่ยวนี้ก็เปิ้นจะทำบุญวันตี้ 28 นี่เน่อ คือวันติ๊ดตี้จะเถิงนี่นะ เจิญจวนคณะศรัทธาญาติโยมไปฮ่วมกิ๋นฮ่วมตานกั๋นเน่อ แล้วก็สุดท้ายก็ของปี้อ้ายเน่อ ปัญหาของปี้อ้ายทรงศักดิ์พิพักษ์ เปิ้นถามว่าก๋านตี้เฮาบริจาคผ้าหื้อเป๋นตาน เฮาจะได้อานิสงส์อย่างใด อ่ะ อันนี้ขอเวลาลุงหนานหน้อยเนาะ ไหนๆ ก็ได้ตอบมาแล้วก็จะตอบหื้อมันแล้วไปเหีย ฝ่ายทีม ทีมว่าฝ่ายทีมสองนะครับ อันนี้ก็จะตอบปัญหาหื้อปี้อ้ายว่า จะได้อานิสงส์ก็ได้แน่นอน อานิสงส์นั้นเปิ้นบอกว่าจะได้เถิงแปดกัป ถ้าใผได้บริจาคผ้าหื้อเป๋นตาน จะได้อานิสงส์แปดกัป อันว่ากัปนึ่ง ก็คือสมมุติว่าปี้อ้าย สมมุติว่าเฮาขุดหลุม สูง ขุดหลุมเนี่ยลึกได้ 1,000 วา อ่ะ 100 ปี๋ติ๊บไหน เตวดาจะเอาเม็ดผักกาดมาหยอดเม็ดนึ่ง เมื่อใดผักกาดนั้นเต๋มหลุม เมื่อนั้นได้จื้อว่า 1 กัป เนาะ อันนี้ปี้อ้ายบ่ต้องกังวลเลยเนาะ อานิสงส์มีเถิงแปดกัป เอาละ เวลาอาตมาหมดแต๊ๆ ขอนำเอารายก๋านอำลาจากศรัทธาญาติโยมไปก่อน เอาไว้วันอังคารหน้าก้อยปะกั๋นใหม่ โจคดีมีชัยเป๋นของศรัทธาญาติโยมตังหลาย ได้อยู่ดีมีสุข กิ๋นหวานตานต้อมเน่อ ราตรีสวัสดิ์เหมือนกั๋นจุผู้จุคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เมาไม่ขับ แล้วจะกลับอย่างไร กลับไม่ได้ก็อย่าเมา อยากมีชีวิต